إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين، وسلم تسليما كثيرا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ދަރުސް އަޑުއެއްސެވުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރޭގެ މައުޟޫޢަކީ ޠޫލުލް އަމަލް، ދުނިޔަވީ އެދުން ބޮޑުވުން. ދުނިޔަވީ އެދުން ބޮޑުވުން. فلقد ذم الله أقواما طالت آمالهم فألهتهم عن العمل للدار الآخرة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބައެއްގެ ނުބައިކަން ބަޔާން ކުރައްވާފަ، އެއީ އެމީހުންގެ ދުނިޔަވީ އެދުން ބޮޑުވީމާ، ދުނިޔަވީ އެދުން އެމީހުންގެ ބޮޑުވީމާ، އޭގެ ސަބަބުން އާޚިރަތަށްޓަކާ ކުރަންޖެހޭ ޢަމަލުތަކުގެ މަތިން އެމީހުން ޣާފިލުވެގެން ދިޔަ. ދުނިޔަވީ އެދުން ބޮޑުވުމުގެ ސަބަބުން އާޚިރަތަށްޓަކާ ކުރަންޖެހޭ ޢަމަލުތަކުގެ މަތިން ޣާފިލުވެގެން ދިޔުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއްގެ ނުބައިކަން ބަޔާން ކުރެއްވި. އެމީހުން އެ ޙާލަތުގަ ވަނިކޮށް، ففجأهم الأجل، އެމީހުންގެ އަޖަލު އައިސް މި ޖެހެނީ. ދުނިޔަވީ އެދުމަކީ އެއީ އެއަށް ނިމުމެއްވާ އެއްޗެއް ނޫން. އެ ކަންތައްތަކުގެ ތެރޭގަ ތިއްބަ އަޖަލު އައިސް މި ޖެހެނީ. وهم غافلون، އެމީހުން ޣާފިލުވެގެން ތިބި ޙާލު. މަރުމަތިން ޣާފިލުވެގެން ތިބި ޙާލު، ދުނިޔަވީ އެދުމުގެ ތެރޭގަ މަޝްޣޫލުވެގެން ތިއްބަ އެމީހުންގެ އަޖަލު އައިސް މި ޖެހެނީ. فهم يتمنون أن لو مد لهم فيه ليستدركوا ما فات. އެ ވަގުތު އެމީހުން ހިތަށް އަރާ، އެމީހުން އެ ވަގުތު އެބަ އެދޭ، އަދި ވަގުތުކޮޅެއް އެމީހުންނަށް ލިބޭނެ ނަމައޭ، އެ ފާއިތުވީތަން ފޫބައްދާލުމަށްޓަކާ. އެ ދެން ދިޔައީތަ ފާއިތުވެގެން؟ އެ ފާއިތުވެގެން ދިޔަ ބައި ފޫބައްދާލުމަށްޓަކާ ވަގުތުކޮޅެއް ލިބުމަށް އެމީހުން އެ ވަގުތުގަ އެދޭނެތޭ. ولكن هيهات هيهات، އެހެން ނަމަވެސް ދެން އެ ހިސާބުން ހަމަ އެންމެ ފުރުޞަތެއްވެސް ލިބިގެނެއް ނުދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންމަވާފަވާ ގޮތް. އެއީ މަރު އައިސް ޖެހޭ ހިނދުގަ ކޮންމެ މީހަކުވެސް މަލަކުލް މައުތަށް އާދޭސް ކުރާނެ އަދި ވަގުތުކޮޅެއް ދޭށޭ. އެއީ އެ ވަގުތު އޭނަގެ ހިތަށް އަރާނެ ދުނިޔޭގެ އޭނަ އުޅުނު ގޮތް. އެ ވަގުތު ހިތަށް އެރުމަކުން ދެން ފައިދާއެއް ނެތް. ދުނިޔޭގެ މީހަކަށް މީހަކު އާދޭސް ކުރީމާ ފަހަރެއްގަ ކަމެއް ވެދާނެ. އެހެންނަމަވެސް އެ ވަގުތު މަލަކުލް މައުތު ވަޑައިގަންނަވާ ވަގުތުގަ މީހާ ކިތަންމެ އާދޭހެއް ކުރިޔަކަސް ދެން އަނބުރާ މި ދުނިޔެއަކަށް ނާދެވޭނެ. ކޮންމެ މީހަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަގުތު ދެއްވާފަ. ވަގުތު ދެއްވާފަ، އެ ވަގުތުގެ ބޭނުން ހިފަންވީ އަޅުގަނޑުމެން. ބުއްދި ދެއްވާފަ މިއޮތީ ކޮންމެ މީހަކަށް ވެސް. މަޖުބޫރު ކުރާނެ އެއްވެސް ފަރާތެއް ނެތް. އެއްވެސް ކޮޅަކަށް ދާކަށް މަޖުބޫރު ކުރާނެ ފަރާތެއް ނެތް. ހެޔޮ މަގު އިޚްތިޔާރު ކުރަން ބޭނުން މީހާ އޮތީ ހެޔޮ މަގު އިޚްތިޔާރު ކުރުމުގެ ފުރުޞަތު. ނުބައި މަގު އިޚްތިޔާރު ކުރަން ބޭނުންވާ މީހާ އޮތީ ނުބައި މަގު އިޚްތިޔާރު ކުރުމުގެ ފުރުޞަތު ވެސް ދެއްވާފަ. އެހެންމަ މަޖުބޫރު ކުރާނެ ފަރާތެއް ނެތް. އެހެންމަ ބުއްދީގެ ބޭނުން ކޮށްގެން ލިބިފަ މިވާ ކުޑަކުޑަ ވަގުތުކޮޅުގަ ބޭނުން ހިފޭތޯ މަސައްކަތް ކުރަންވީ. މާ ދިގު ވަގުތެއް ނޫނޭ މިތާނގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތީ. އަބަދުގެ ޙަޔާތް އޮތީ ކުރިމަތީގަ. މި ވަގުތީ ޙަޔާތެއް މީ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ޙާލުގަ މި ޙަޔާތުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އެދުންތައް ބޮޑުކޮށްގެން އާޚިރަތް މަތިން ހަނދާން ނައްތާލައިގެން އަޅުގަނޑުމެން މިތިބެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ربما يود الذين كفروا لو كانوا مسلمين. ربما يود الذين كفروا لو كانوا مسلمين. ކާފަރުވި މީސްތަކުން ވެސް ބައެއްފަހަރު އެދެތޭ އެމީހުން ވެސް އިސްލާމް ވުމަށް. ބައެއްފަހަރު އެމީހުން ވެސް އެދޭ. ބައެއް ވަގުތުތަކުގަ މީހާ އެކަނިވެރިވާ ވަގުތުގަ ޠަބީޢީ ގޮތުން ތަންކޮޅެއް ރަނގަޅު ޚިޔާލުތައް މީސްތަކުންނަށް އެބަ އާދޭ. އެންމެ ނުބައިކޮށް އުޅޭ މީހާ ވެސް. އެންމެ ނުބައިކޮށް އުޅޭ މީހާ ވެސް އެކަނިވެރިވާ ވަގުތުގަ ބައެއްފަހަރު ރަނގަޅު ޚިޔާލުތައް އެބަ އާދޭ. އެ ޚިޔާލުތައް އަންނަ ވަގުތުގަ މީހާ ހިތަށް އަރާ މާދަމާ ތިމަންނަ ރަނގަޅުވާނަމޭ. މާދަމާ ރަނގަޅުވާނަމޭ ތިމަންނަ. އެކަމަކު އެ މާދަމާ އަޔަކަށް ނުދޭނެ ޝައިޠާނާއެއް. އެ މާދަމާ އަޔަކަށް ނުދޭނެ، މާދަމާ ގޮސް ހުސްވާނީ ކަށްވަޅަށް. އެކަން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެން. އެ މާދަމާ އަޔަކަށް ނުދޭނެ، ހަމަ ވަރަށް ގިނަ ފަހަރު އެ ނުބައިކޮށް އުޅޭ މީހުންގެ ހިތަށްވެސް އަރާނެ އިޞްލާޙުވުމަށް. އެކަމަކު މާދަމާ. ބައެއްފަހަރު ރޭގަނޑު ނިދަން އޮންނަ ވަގުތުގަ، އެކަނިވެރިވާ ވަގުތުގަ، ބައެއްފަހަރު ހިތަށް ބިރުވެރިކަން އައިސް ވަދޭ. ތިމަންނަ މި އުޅެނީ ކިހާ ނުބައިކޮށްހޭ. މިފަދަ ޚިޔާލުތައް ބައެއްފަހަރު އައިސް، އިޞްލާޙުވުމުގެ ޚިޔާލު ބައެއްފަހަރު އެބަ އާދޭ. އެކަމަކު މާދަމާއެއް މި ލަސްކުރެވެނީ. އެ މާދަމާއެއް ނާންނާނެ. އެ މާދަމާ އަޔަކަށް ނުދޭނެ، އަނެއްކާ މާދަމާ ވާއިރު ޣާފިލުވެފަ މީހާ ހުންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފިރުންނާ ބެހޭ ގޮތުން ވަޙީ ކުރަނީ، ربما يود الذين كفروا لو كانوا مسلمين. ކާފަރު މީސްތަކުން ވެސް ބައެއްފަހަރު އެދެތޭ، އެމީހުން ވެސް އިސްލާމް ވުމަށް. އަހަރެމެން ވެސް އިސްލާމް ވާނޫއޭ. އަހަރެމެން ވެސް އިސްލާމް މުސްލިމުން ކަމުގަ ވާނޫ އަހަރެމެން ވެސް. އެގޮތަށް ބައެއްފަހަރު އެމީހުން ވެސް އެދެތޭ. އެކަމަކު، ﷲ ވަޙީ ކުރަނީ، ذرهم يأكلوا ويتمتعوا ويلههم الأمل فسوف يعلمون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާ ނަބިއްޔާ ވަޙީ ކުރައްވަނީ، ذرهم، ދޫކޮށްލާށޭ މީހުން. އުޅޭނެ ގޮތަށް އުޅެން ދޫކޮށްލާ. يأكلوا ويتمتعوا، ކައިބޮއެ ހަދަން އެމީހުން ދުނިޔޭގެ މަޖަލުގަ އުޅެން އެމީހުން ދޫކޮށްލައްވާށޭ. ويلههم الأمل، އަދި ދުނިޔަވީ އެދުން އެމީހުން ޣާފިލު ކޮށްލަން ދޫކޮށްލައްވާށޭ ކަލޭގެފާނު. فسوف يعلمون، ފަހުން އެމީހުންނަށް ނިކަން ހުރެ އެނގޭނެތޭ އެކަމުގެ ނަތީޖާ. އެއީ އަޖަލު އަންނަ ވަގުތު. މަރަން ހާޒިރުވާ ވަގުތު ކޮންމެ މީހަކަށް ވެސް އެނގިގެން ދާނެ އޭނަ ދުނިޔޭގަ އުޅެފަވާ ގޮތް. އެވަގުތު ހިތާމަ ކުރުމަކުން ފައިދާއެއް ނެތް. وطول الأمل، ދުނިޔަވީ އެދުން ބޮޑުވުން. މީގެ މާނަ ޢިލްމުވެރިން ކުރައްވަނީ، هو الاستمرار في الحرص على الدنيا ومداومة الانكباب عليها مع كثرة الإعراض عن الآخرة. ޢިލްމުވެރިން ޠޫލުލް އަމަލުގެ ތަޢާރަފް މި ކުރައްވަނީ، އެއީ ދުނިޔޭގެ އެދުމަށް ދަހިވެތިވުމުގަ ދެމިހުރުމޭ. ދުނިޔޭގެ އެދުމަށް ދަހިވެތިވުމުގަ ދެމިހުރުމޭ އެއީ، އަދި އޭގެ ތެރޭގަ މީހާ މަޝްޣޫލުވެ އުޅުމޭ، އާޚިރަތް މަތިން ހަނދުމަ ނައްތާލުމާ އެކުގަ. އާޚިރަތް މަތިން ހަނދުމަ ނައްތާލުމާ އެކުގަ، ދުނިޔޭގެ އެދުންތަކުގެ ތެރޭގަ މީހާ މަޝްޣޫލުވެ އުޅުމޭ، އަދި އެއަށް ދަހިވެތިވުމުގަ ދެމިހުރުމޭ، އެއީ ޠޫލުލް އަމަލުގެ މާނައަކީ. ޠޫލުލް އަމަލް، ދުނިޔަވީ އެދުން ބޮޑުވުން، އެއީ އޭގެ ތަޢާރަފް ޢިލްމުވެރިން ކުރައްވާފަވާ ގޮތް. ولقد أخبر النبي صلى الله عليه وسلم أن كثيرا من الناس طالت آمالهم حتى جاوزت آجالهم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަހަރެމެންނަށް ޚަބަރު ދެއްވާފަ، މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުންނަކީ އެމީހުންގެ ދުނިޔަވީ އެދުން ބޮޑެތި މީހުންނޭ. އެމީހުންގެ އަޖަލު އައިސް ޖެހުމަށް ދާންދެން. އެދުން މަދެއް ނުވޭ. އެދުމެއް މަދެއް ނުވޭ. އެދުން ހައްތާ ގިނަ ވަނީ މަރު އައިސް ކައިރިވީ ވަރަކަށް. ދުނިޔެ ނިމިގެންދާ ކޮންމެ ދުވަހަކީ މީހާގެ މަރާ ކައިރިވެގެންދާ ދުވަހެއް. އެކަން އަޅުގަނޑުމެންނަށް ނޭނގެނީ ﷲ އެކަން ވަންހަނާ ކުރައްވާފަ ވާތީވެ. ކަލަންޑަރުގަ ފާހަގަ ކުރެވިފަ އިން ނަމަ، ކޮންމެ މީހަކު މަރުވާ ދުވަސް ކަލަންޑަރުގަ ފާހަގަ ކުރެވިފަ އިން ނަމަ، އެއްވެސް މީހަކު ނުބައިކުރަން ނޫޅޭނެ. އަދި ދުނިޔޭގެ އަރާމެއް ވެސް އެއްވެސް މީހަކަށް ނުލިބޭނެ. އަބަދު އުދާސްވެފަ މީހާ ހުންނާނީ އެ މަރާ ކައިރިވީ ވަރަކަށް. އެކަމަކު ކަލަންޑަރުގަ ފާހަގަ ކުރެވިފަ ނެތްކަން ﷲގެ ޤުދުރަތުގައި އިނީ ކޮންމެ މީހެއްގެ މަރު ކަނޑައެޅި ނިމިފަ، އެންމެ ދުވަހެއް އަވަހެއްވެސް ނުވާނެ، ލަހެއްވެސް ނުވާނެ. މީހާއަކަށް ނޭނގޭތީވެ. މަރު ކައިރިވީ ވަރަކަށް މީހާގެ އެދުން ދަނީ ބޮޑުވަމުން. އެ އެދުމަކަށް ނިމުމެއް ނާދޭ. އެކަމަކު މީހާގެ އުމުރަކީ ކަނޑައެޅިގެންވާ އެއްޗެއް. އެކަމަކު މީހާގެ އެދުމަކީ އެއީ އެއްވެސް ކަހަލަ ހައްދެއް ނެތް އެއްޗެއް، އެއްވެސް ކަހަލަ ލާމަޙުދޫދު އެއްޗެއް މީހާގެ އެދުމަކީ. فعن بريدة رضي الله عنه قال، މާތް ﷲ ރަސޫލު ބުރައިދާ ކިބައިން ރިވާޔަތް ވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ، خط النبي صلى الله عليه وسلم خطوطا فقال، އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބިންމަތީގަ ރޮނގުތަކެއް އެޅުއްވިއޭ. ރޮނގުތަކެއް އެޅުއްވިއޭ. ރޮނގުތަކެއް އަޅުއްވާފަ ޙަދީޘް ކުރައްވަނީ، هذا الأمل، މިހިރީ އެދުންތަކޭ. މިހިރީ އެދުންތަކޭ، وهذا أجله، ދެން މީނީ އޭނަގެ އަޖަލޭ. فبينهما كذلك، އެގޮތުގަ އޭނަ އެ އެދުންތަކުގެ ތެރޭގަ ވަނިކޮށް، إذ جاءه الخط الأقرب، އޭނަގެ ގާތަށް އެންމެ ކައިރި ރޮނގު އައިސް އެ ޖެހެނީއޭ، އެބަހީ އޭނަގެ އަޖަލު. މާނަޔަކީ މީހާގެ އެދުންތައް ވަރަށް ގިނަ. އެ އެދުންތަކަށް އިންތިހާއެއް ނާސް އުޅެނިކޮށް އޭނަގެ އަޖަލު އައިސް މި ޖެހެނީ. އެދުންތަކަކަށް ނިމުމެއް ނާދޭ. އެދުންތަކަކަށް ނިމުމެއް ނާދޭ. އެދުންތަކަށް ނިމުމެއް ނާސް އުޅެނިކޮށް އޭނަގެ އަޖަލު އައިސް މި ޖެހެނީ. އެ ހިސާބުން އޭނައަކަށް ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އެކަމަށް ވިސްނާ، ދުނިޔޭގެ އެދުން މަދުކޮށް، އާޚިރަތް ދުވަހަށްޓަކާ ބޮޑަށް އަޅުގަނޑުމެން ތައްޔާރުވާންވީ. އެއީ ދުނިޔޭގަ އޮތީ ފުރުޞަތު އަޅުގަނޑުމެންނަށް އާޚިރަތް ދުވަހަށްޓަކާ މަސައްކަތް ކުރުމުގެ. މަރުވުމަށްފަހު ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ އާޚިރަތަށްޓަކާ. ސުވަރުގެ ހޯދުމަށް މަސައްކަތް ކުރަން ފުރުޞަތުވެސް މިއޮތީ ހަމަ ދުނިޔޭގަ. ނަރަކައިން ސަލާމަތްވުމަށް މަސައްކަތް ކުރުމުގެ ފުރުޞަތުވެސް މިއޮތީ ހަމަ ދުނިޔޭގަ. ދުނިޔޭގަ ލިބިފަވާ ވަގުތުކޮޅު ބޭކާރުކޮށް ނުލަންވީ. وإن من عجيب أمر ابن آدم. އާދަމުގެ ދަރިޔާގެ ކަންތައްތަކުގެ ތެރެއިން ޢަޖާބު ކުރަނިވި ކަމެކޭ މީ، أنه كلما اقترب من أجله طال أمله. އޭނަގެ އަޖަލު ކައިރިވިވަރަކަށް އޭނަގެ އެދުން ބޮޑުވަމުންދޭ. މީ އާދަމުގެ ދަރިޔާގެ ކަންތައްތަކުގެ ތެރެއިން ޢަޖާބު ކުރަނިވި ކަމެކޭ، އޭނަގެ އަޖަލު ކައިރިވި ވަރަކަށް އޭނަގެ އެދުން ބޮޑުވެގެންދާކަން. وزادت رغبته في الدنيا، ދުނިޔޭގެ އެދުން އިތުރުވެގެންދޭ. وحرصه عليها، އެ ދުނިޔެއަށް އޭނަ ދަހިވެތިވުން އިތުރުވެގެންދޭ، އަޖަލު ކައިރިވި ވަރަކަށް. ولا يسلم من هذا إلا من سلمه الله، މިކަމުން ސަލާމަތްވެގެންދާނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރެއްވި މީހެކޭ. وهم قليل، އެއީ މަދު ބަޔެކޭ. ﷲ ސަލާމަތް ކުރެއްވި މީހަކު ފިޔަވާ އެކަމަކުން ސަލާމަތެއް ނުވާނެ. އަދި ޚާއްޞަކޮށް މި ޒަމާނުގަ. ޚާއްޞަކޮށް މި ޒަމާނުގަ، ސަބަބަކީ މި ޒަމާނުގަ މިހާރު މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާވެސް އިތުރުކޮށް ތަނަވަސްކޮށްދެއްވާފަ. ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން އެނގޭނެ ތާރީޚުގެ ޞަފްޙާތައް ބަލާލީމާ، އޭރުގަ މީސްތަކުން އުޅެމުން ދިޔަ ޙާލަތު، ފަގީރު ޙާލަތުގަ މީސްތަކުން އުޅެމުން ދިޔައީ. އަޞްޙާބު ބޭކަލުންގެ ޒަމާނަށް އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގެން ދާނެ އެ ބޭކަލުންގެ ދިރިއުޅުން ހުރި ގޮތް. ވަރަށް ފަގީރު ޙާލަތުގަ އެ ބޭކަލުން އުޅުއްވީ. މާބޮޑަށް ދުނިޔެއަށް އެދުންވެރިވުމުގެ މާ ގިނަ ސަބަބުތަކެއްވެސް ނެތް އޭރަކު. މާ ގިނަ ސަބަބުތަކެއްވެސް ނެތް. އެކަމަކު މިހާރު ދުނިޔެއަށް އެދުންވެރިވުމުގެ ބައިވަރު ސަބަބުތައްވެސް އެބަ ހުރި. އެހެންވެގެންތާ ފަހު ޒަމާނުގަ ދީންމަތީގަ ސާބިތުވާ މީހުންނަށް އަޖުރުވެސް ބޮޑު ﷲ ގެ ޙަޟްރަތުގަ. އަޖުރުވެސް ބޮޑު. ކީއްވެގެން؟ އެއީ ދުނިޔެއަށް މީހާ ލިބިގެންދާ ސަބަބުތައް ގިނަވުމާ އެކު، އެކަމުން އޭނާ ޤުރުބާނީ ދީފަ، ﷲ ގެ މަގަށް ރުޖޫޢަވުން އެއީ އުނދަގޫ ކަމަކަށް ވާނެތީވެ. ބޮޑު އިމްތިޙާނު ވަރުގަދަވުން. އިމްތިޙާނު ވަރުގަދަވި ވަރަކަށް އަޖުރު ބޮޑުވެގެންދޭ. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، إن عظم الجزاء مع عظم البلاء. ޖަޒާ ބޮޑުވެގެން މިދަނީ އިމްތިޙާނު ބޮޑުވުމާ އެކުގައޭ. އިމްތިޙާނު ބޮޑުވީ ވަރަކަށް ﷲ ގެ ޙަޟްރަތުން ލިބޭ ޖަޒާ ބޮޑުވެގެންދޭ. އެކަމު މިހާރުގެ އިމްތިޙާނު މާ ވަރުގަދަ، މާ ބޮޑެތި. މިހާރު ދުނިޔޭގެ މުދާތަކާ، ދުނިޔޭގެ ލައްޒަތު މީސްތަކުންގެ ކުރިމަތީގަ މިއޮތީ ތަނަވަސްކޮށް ފެންނަން. އެއީ ދެން ފަހު ޒަމާނުގެ ޢަލާމަތްތަކުގެ ތެރޭގަ ކަލޭގެފާނު ވަނީ ބަޔާން ކުރައްވާފަ، މީސްތަކުންނަށް މުދާ ތަނަވަސްވެގެން ދާނެ ވާހަކަ. ޒަކާތުގެ ހިފާނެ މީހަކު ނުވާނެ ވާހަކަ. އެ މަންޒަރު މިހާރު އަޅުގަނޑުމެން މިހިރަ ފެންނަމުން ދަނީ. މީސްތަކުންނަށް މުދާތައް ތަނަވަސް، ތަރައްގީ މިއޮތީ އަޅުގަނޑުމެން ކުރިމަތީގަ. މިހާރު މީގެ ތެރޭގަ ގިނަ މީހުންތައް އުޅެމުން މިދަނީ. ދުނިޔެ އާރާސްތު ކުރުމުގެ ރެޔާ ދުވާލު އާޚިރަތަށްޓަކާ މަސައްކަތެއް ކޮށްލާ މީހަކު ވަރަށް މަދު. އާޚިރަތް މަތިން ހަނދާން ކޮށްލާ މީހަކު ވެސް ވަރަށް މަދު. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު މީހުން އަޅުގަނޑުމެންގެ އަތްތަކު މަތިން ވަޅުލަމުން ދާއިރު، ގަބުރުސްތާނަށް ގެންގޮސް ވަޅުލަމުން ދާއިރު، އެ ކަންތައް ހަނދާން ކޮށްލާ މީހަކު ވެސް އެހާ މަދު. އެ ކަންތައް ހަނދާން ކޮށްލާ މީހަކު ވެސް މަދު. އެކަން ވެސް އެހާ ބޮޑު ސީރިއަސް ކަމަކަށް ނުވޭ އަޅުގަނޑުމެންނަކަށް. މުހިއްމު ކަމަކަށް ނުވޭ. މާ ބޮޑު ދެރަވާ ކަހަލަ ކަމަކަށް ވެސް ނުވޭ. އިބުރަތްތެރި ކަމަކަށް ވެސް ނުވޭ އަޅުގަނޑުމެންނަކަށް. ހަމަ ވަޅުލާފަ މި އަންނަ އަތްފޮޅާލާފަ އެއްވެސް އެއްޗެއް ހިތަކަށް ވެސް ނާރާ، ވިސްނައެއްވެސް ނުލާ އެއްވެސް މީހަކު. އެ ހާލަތުގަ މިހާރު މިއޮތީ. އެހެން ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައި އެބަހުރި ތިޔަބައިމީހުން ގަބުރުސްތާނަށް ވެސް ގިނަ ގިނައިން ޒިޔާރަތް ކުރާށޭ، މަހާނަތައް ބަލާށޭ، އެތާނގަ ހަމަ ތިޔަބައިމީހުން ހެން ދުނިޔޭގަ އުޅުނު އެތައް ބަޔަކު އެތިބީ މިއަދު ފަސްގަނޑު ދަށުގަ. އެމީހުންނަށް ބަލާ ތިޔަބައިމީހުން އިބުރަތް ހާސިލު ކުރާށޭ، އާޚިރަތް މަތިން ހަނދާން ކުރާށޭ، މަރުމަތިން ގިނަ ގިނައިން ހަނދާން ކުރާށޭ. އެތަނަށް ގިނަ ގިނައިން ޒިޔާރަތް ކުރީމަ މަރުމަތިން ގިނަ ގިނައިން ހަނދާން ވާނެ ވާހަކަ، އާޚިރަތް މަތިން ގިނަ ގިނައިން ހަނދާން ވާނެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ. އެކަމަކު މިއަދު އަޅުގަނޑުމެން ހަނދާނެއް ނުވޭ. ގަބުރުސްތާނު ފެންނަން މި އޮންނަނީ އަޅުގަނޑުމެންނަށް. އެކަމަކު މަރުމަތިން ހަނދާނެއް ނުވޭ. އާޚިރަތް މަތިން ގިނަ ބަޔަކު ހަނދުމައެއް ނުކުރޭ. ދުނިޔެވީ ކަންތައްތަކުގެ ތެރޭގަ މީސްތަކުން ރެޔާ ދުވާލު ހޭބޯނާޅާ އުޅެމުންދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. عن أبي هريرة رضي الله عنه قال، މާތް ﷲ ރަސޫލު އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތް މިވަނީ ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަންނަ އަޑުއެހީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، لا يزال قلب الكبير شابا في اثنتين. މުސްކުޅި މީހާވެސް ދެ ކަމެއްގަ އޭނާގެ ހިތް ޒުވާންކަން މަތީގަ އިންނާނެ. މުސްކުޅިވެގެންދާ މީހާވެސް އޭނާގެ ހިތް ދެ ކަމެއްގަ ޒުވާން ވާނެ. ކޮން ދެ ކަމެއްގަ؟ في حب الدنيا، ދުނިޔޭގެ ލޯބީގަ، وطول الأمل، އަދި ދުނިޔޭގެ އެދުމުގަ. ދުނިޔެއަށް ލޯބި ކުރުމުގައްޔާ ދުނިޔަވީ އެދުމުގަ މުސްކުޅި މީހާގެ ހިތްވެސް އިންނާނެ ޒުވާންކޮށޭ. މާނަޔަކީ، އެކަމުން ސަލާމަތްވާނެ މީހަކު ނުހުންނާނެ. ދުނިޔެއަށް ލޯބި ކުރުމާ، ދުނިޔަވީ އެދުމާ. މީ ހަމަ އެންމެންގެ ހިތުގަވެސް އިންނާނެ މީ. އެންމެންގެ ހިތުގަވެސް އިންނާނެ ދުނިޔަވީ ލޯބި، އަދި ދުނިޔޭގެ އެދުން. އެއީ ދުނިޔެއަށް ލޯބި ނުކުރާ މީހަކު ނެތް. އެންމެ ހެޔޮލަފާ މީހާވެސް ދުނިޔެއަށް ލޯބި ކުރޭ. ދުނިޔެ ނިމިގެން ދާކަށް އެއްވެސް މީހަކު ނޭދޭ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭނެތާ. މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް މަލަކުލް މައުތު ވަޑައިގަތީ، އެކަލޭގެފާނުގެ މަރު ހިއްޕަވަން. ވަޑައިގަތުމުން މަލަކުލް މައުތުގެ ލޯފުޅުމަތީގަ މޫސާގެފާނު ޖެއްސެވީ. މަލަކުލް މައުތުގެ ލޯފުޅުމަތީގަ މޫސާގެފާނު ޖެއްސެވީ. މަލަކުލް މައުތުގެ ލޯފުޅު އެކަލޭގެފާނުގެ އަތްޕުޅަށް ވެއްޓިގެން ދިޔައީ. އެކަލޭގެފާނު ލޯފުޅު އަތްޕުޅަށް ލައްވައިގެން ﷲ ގެ ޙަޟްރަތަށް ވަޑައިގެން ދަންނަވަނީ، ޔާ ﷲ އޭ، ތިމަން ކަލޭގެފާނު ﷲ ތިޔަ ފޮނުއްވީ މަރަން އެދޭ މީހެއްގެ ގާތަކަށް ނޫނޭ، މަރުވާން އެދޭ މީހެއްގެ ގާތަކަށް ނޫނޭ. ﷲ ހިނިވަރުނަ ކުރައްވާ، ﷲ ވަޙީ ކުރައްވަނީ، އަނެއްކާ ވަޑައިގަންނަވާށޭ، މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގެން ދަންނަވާށޭ، އެކަލޭގެފާނުގެ ބޮލުގެ އިސްތަށިފުޅުގަ އެކަލޭގެފާނު އަތްޕުޅު އަޅުއްވާށޭ، އަތްޕުޅުގެ ދާ އިސްތަށީގެ އަދަދަށް އެކަލޭގެފާނަށް ﷲ ޢުމުރު ދެއްވާ ކަމަށް ކަލޭގެފާނު ޚަބަރު ދެއްވާށޭ. މަލަކުލް މައުތު އަނެއްކާ ވަޑައިގެންނެވީ މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް. މީ ﷲ ގެ ނަބީ، ލޮބުވެތި ނަބީއެއް މީ. އެކަމަކު އަވަހާރަވާކަށް ނޭދޭ އެއްވެސް މީހަކު. މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް އަލުން މަލަކުލް މައުތު ވަޑައިގެން ދަންނަވަނީ، ކަލޭގެފާނުގެ އިސްތަށިފުޅު ކަލޭގެފާނު އަތްޕުޅު އަޅުއްވާށޭ، ކަލޭގެފާނުގެ އަތްޕުޅުގެ ދަށަށް ދާ އިސްތަށީގެ އަދަދަށް ﷲ ކަލޭގެފާނަށް ޢުމުރު ދެއްވައިފިއޭ. ދެން މޫސާގެފާނު ވިދާޅުވަނީ، ދެން އެއަށްފަހުގަ އޮތީ ކޮން ކަމެއްތޯއޭ؟ ދެން އެއަށްފަހުގަ މަރޭ. އެއަށްފަހުގަ މަރޭ. ދެން އެ އަދަދު ހަމަވީމާ އަނެއްކާ މަރޭ. ދެން މޫސާގެފާނު ދެންނެވީ، ދެން ކޮންމެ ގޮތެއްވެސް އޮތީ މަރުވާކަށް ނޫންހޭ، މަ ފުރާނަ ހިއްޕަވާށޭ. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ދެއްވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އެކަނި އިޚްތިޔާރު ކުރެއްވި ﷲ ގެ ޙަޟްރަތަށް ވަޑައިގަތުމަށް. ﷲ އެކަލޭގެފާނަށް އިޚްތިޔާރު ދެއްވި ދުނިޔޭގަ ހުންނަވަންތޯ ބޭނުންފުޅުވަނީ ނުވަތަ ﷲ ގެ ޙަޟްރަތަށް ވަޑައިގަތުންތޯ. އެވަގުތު އެކަލޭގެފާނު ވިދާޅުވަމުން ދިޔައީ، الرفيق الأعلى، الرفيق الأعلى. އެންމެ މަތިވެރި، އެންމެ މަތިވެރި އެކުވެރިޔާގެ ގާތަށް ދިޔުމަށް ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ. އެންމެ މަތިވެރި އެކުވެރިޔާގެ ގާތަށް ދިޔުމަށް. އޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެކަލޭގެފާނުގެ އަރިހަށް، އެކަލާނގެ އަރިހަށް ވަޑައިގަތުމަށް އެކަލޭގެފާނު އެދިވަޑައިގަތީ، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރުޞަތު ދެއްވި، އިޚްތިޔާރު ދެއްވީމާ، ހަމައެކަނި އެކަލޭގެފާނު. ބައްލަވާ، އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ﷲ ހައްދަވާ، އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ނެރެދެއްވި. ދަރިފަސްކޮޅު އެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް އެކަލާނގެ އަތްޕުޅުން ހެއްދެވި މަޚުލޫޤެއް އެއީ. އެކަލާނގެ އަތްޕުޅުން ހެއްދެވި ތިން މަޚުލޫޤުންގެ ތެރެއިން އެއް މަޚުލޫޤު އެއީ އާދަމް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނު ﷲ ހައްދަވާ، އެކަލޭގެފާނުގެ ކަނާތު އަރިކަށިފުޅުގަ ﷲ އަތްޕުޅު ފިރުމާލެއްވުމުން ހުރިހާ ސުވަރުގަވަންތަވެރިން ނިކުމެގެން އައީ. އެކަލޭގެފާނުގެ ވާތު އަރިކަށިފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަތްޕުޅު ފިރުމާލެއްވުމުން ނަރަކަވަންތަވެރިން ނިކުމެގެން އެއައީ. އާދަމްގެފާނުގެ ދަރިފަސްކޮޅު އެއްކޮށް ﷲ ނެރުއްވާ އާދަމް ޢަލައިހިއްސަލާމް މައްޗަށް އުފުއްލެވީ، އާދަމްގެފާނުގެ ދަރިފަސްކޮޅު އެކަލޭގެފާނަށް ދައްކަވައިލެއްވުމަށްޓަކާ. އެއީ ޤިޔާމަތްދުވަހަށް އަންނާނެހާ، ޤިޔާމަތްދުވަހާ ހަމަޔަށް އަންނާނެހާ ބަޔަކު ﷲ އެއްފަހަރު ހައްދަވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަދު ކަށަވަރު ހިއްޕެވި. ޤުރުއާނުގެ ވާހަކަ އެބަ ބަޔާން ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް މައްޗަށް ނަންގަވާ، އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅު ދައްކަވާލެއްވި. އެވަގުތު އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އެ ދަރިފަސްކޮޅުގެ ތެރޭގަ ބޮއްތަކެއްހެން ދިއްލިފަ ތިބި ބައެއް. އާދަމް ޢަލައިހިއްސަލާމް ﷲ ސުވާލު ކުރައްވަނީ އެއީ ކޮން ބައެއްތޯ؟ އެހިނދު ﷲ ވަޙީ ކުރައްވަނީ އެއީ މީސްތަކުންގެ ތެރެއިން، އިންސާނުންގެ ތެރެއިން ނަބީ ބޭކަލުންނޭ. މީސްތަކުންގެ ތެރެއިން ކަލޭގެފާނު ދަރިފަސްކޮޅުގެ ތެރެއިން ކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި ވަރަށް ރީތި ބޭކަލެއް. އެއީ ކާކުތޯ ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ އެއީ ޔޫސުފް ޢަލައިހިއްސަލާމް، ރަސޫލު ބޭކަލެކޭ. އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އުމުރުން 40 އަހަރު ދެއްވީ ޔޫސުފް ޢަލައިހިއްސަލާމް. ހިބަކޮށްދެއްވި، ހަދިޔާ ކުރެއްވި 40 އަހަރު. އެހެންވީމަ 40 އަހަރު މަދުވީތާ އެކަލޭގެފާނުގެ އުމުރުފުޅު. އެކަލޭގެފާނުގެ އަޖަލު އައިސް ޖެހުނު ހިނދުގަ، އަޖަލު އައިސް ޖެހުނު ހިނދުގަ، ދެން 40 އަހަރު އޮތީ ދެއްވާފަ، 40 އަހަރު މިހާރު އުމުރުން އެ ހިސާބުން ވަކިވީތާއޭ. އެކަލޭގެފާނުގެ އަޖަލު އައިސް ޖެހުނު ވަގުތު މަލަކުލް މައުތު ވަޑައިގަތީ އެކަލޭގެފާނުގެ އަރިހަށް. ވަޑައިގެން މަރު ހިއްޕަވަން އުޅުއްވަނިކޮށް އެކަލޭގެފާނު ވިދާޅުވަނީ، އާދަމް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، އަދި 40 އަހަރު އެބައޮތެއް ނޫންހޭ ބާކީ. ތިމަންނަގެ އުމުރުގަ އަދި 40 އަހަރު އެބައޮތެއް ނޫންހޭ ބާކީ. 40 އަހަރު މިހާރު އެކަލޭގެފާނު ހުންނެވީ ޔޫސުފްގެފާނަށް ދެއްވައިގެން. އެކަމަކު އިންކާރު ކުރެއްވި އެވަގުތު. މާނަޔަކީ، ދުނިޔެއިން ދާކަށް ހެޔޮލަފާ މީހާވެސް ބޭނުމެއް ނުވޭ. އަދި ނުބައި މީހާވެސް ބޭނުމެއް ނުވޭ. އެމަ ދުނިޔޭގެ ލޯބި އެބައިން ކޮންމެ މީހެއް ކިބާގަސް. އެއީ މައްސަލައެއް ނޫން. އެއީކީ ﷲ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވާފަވެސް ވޭ. ތިމަން ﷲ ކުރައްވާ އެއްވެސް ކަމަކަށް ތިމަން ﷲ ތަރައްދުދުވެވޮޑި ނުގަންނަވަމޭ، މޫމިނު އަޅާގެ ފުރާނަ ހިއްޕެވުމަށް މެނުވީ. ތަރައްދުދުވުމަކީ ކަމެއް ކުރާނީތޯ ނުކުރާނީތޯ އެހެން ހިތަށް އެރުން. ތަރައްދުދުވެވޮޑި ނުގަންނަވަމޭ، މޫމިނު އަޅާގެ ފުރާނަ ހިއްޕެވުމަށް މެނުވީ. ކީއްވެ؟ އޭނަ މަރުވާކަށް ނޭދޭ. އަދި ތިމަން ﷲ، ތިމަން ﷲގެ މޫމިނު އަޅާޔަށް ދެރަ ގޮތަކަށް ވެސް އިރާދައެއް ނުކުރައްވަމޭ. މޫމިނު އަޅާޔަށް ދެރަ ގޮތަކަށް ވެސް އިރާދައެއް ނުކުރައްވަމޭ، އޭނަ މަރަކަށް ވެސް ނުރުހޭ، މަރުވާކަށް ވެސް ނޭދޭ. އެމަ މަރުވާކަށް ނޭދޭ އެކަކު ވެސް ދުނިޔެއިން ދާކަށް. ކީއްވެގެން؟ އެއީ އިންސާނާގެ ލޯމަތިން ފެންނަން ހުރި ދުނިޔޭގެ އެއްޗިހިތާ. އާޚިރަތުގެ ވެސް އެއްޗެއް އަދި ނުވެ ފެނޭ. ﷲގެ ނަބިއްޔާ ކީއްވެގެން އިޚްތިޔާރު ކުރެއްވީ ﷲގެ ޙަޟްރަތަށް ވަޑައިގަންނަވަން؟ ކީއްވެގެން ﷲ އިޚްތިޔާރު ދެއްވީ ދުނިޔޭގަ ހުންނަވަންތޯ ބޭނުންފުޅުވަނީ ނުވަތަ ﷲގެ ޙަޟްރަތަށް ވަޑައިގަތުންތޯ؟ އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވީ ﷲގެ ޙަޟްރަތަށް ވަޑައިގަތުން. ކީއްވެ؟ އެކަލޭގެފާނަށް ﷲ ސުވަރުގެ ދެއްކެވި، ނަރަކަ ދެއްކެވި، ﷲގެ ނިޢުމަތްތައް ދެއްކެވި. މިޢުރާޖަށް އަރާވަޑައިގެންނެވި ރޭގަ މަލަކޫތީ ޢާލަމް އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އިންސާނަކަށް ނުދައްކަވާ މަންޒަރުތައް އެކަލޭގެފާނަށް ދައްކަވާފަ ވަނީ، ނިޢުމަތްތައް ދައްކަވާފަ ވަނީ. އެކަލޭގެފާނުގެ މަޤާމު މަތިން އެކަލޭގެފާނަށް ދައްކަވާލައްވާފަ ވަނީ. އެކަމަކު އެ މަޤާމަކަށް ވާޞިލެއް ނުވެވޭ އެކަލޭގެފާނަކަށް. އެހެންނަމަވެސް އެކަލޭގެފާނުގެ މަޤާމު ﷲ ދައްކަވާލެއްވި މަތިން ވަރަށް ދުރުން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ. އެހެންމަ އެކަލޭގެފާނަށް އެ މަންޒަރު ފެނިވަޑައިގަތީމާ ދެން ކާކުތޯ މިތާ ހުންނަން ބޭނުންވާނީ؟ ސުވަރުގޭގެ އެންމެ ނިޢުމަތެއް ފެނިއްޖެ މީހަކުވެސް މިތާ ހުންނާކަށް ބޭނުމެއް ނުވާނެ. އެމަ އަޅުގަނޑުމެންނަކަށް ނުވެ ފެނޭ. ނުފެންނާތީވެ އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗިހިތަކުގެ ތެރޭގަ އުޅެން އަޅުގަނޑުމެން މި ބޭނުންވަނީ. ދުނިޔެވީ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެންނަ، ދުނިޔޭގެ އެދުންތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދުނިޔޭގެ ލައްޒަތު، ދުނިޔޭގެ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެން އޭގެ ތެރޭގަ އުޅެން އަޅުގަނޑުމެން މި ބޭނުންވަނީ. އާޚިރަތުގެ އެންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ފެނުނަސް އެތަނަށް ދާން ބޭނުންވާނެ ކޮންމެ މީހަކުވެސް. އެތަނަށް ދާން ބޭނުންވާނެ ކޮންމެ މީހަކު. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ފަތިސް ނަމާދުގެ ޖަމާޢަތުގަ ހުރި މާތްކަމާ، އިޝާ ނަމާދުގެ ޖަމާޢަތުގަ ހުރި މާތްކަން މީސްތަކުންނަށް އެނގޭނަމަ، އެ ދެ ނަމާދުގެ ޖަމާޢަތުގަ ހުރި ސަވާބު މީސްތަކުންނަށް ލޮލަށް ފެންނަ ނަމަ، ގޭގަ ނުހިނގި ބަލިވެ އޮންނަ މީހާ ފިރުކިފަވެސް އައީހޭ، އޭނަވެސް އައީހޭ ޖަމާޢަތަށް. ނުހިނގިފަ އޮތް މީހާ ފިރުކިފަވެސް އައީހޭ ޖަމާޢަތަށް. އެކަމަކު ނާދޭ. ކީއްވެގެން ނާންނަނީ؟ ނުފެނޭ ވިއްޔާ އެ ސަވާބެއް. ޙަދީޘް ކުރަން ފެންނަ ނަމަ، ކިހާ ސަވާބެއް ހުރީމާ އެއީ، ކިހާ ސަވާބެއް އެ ދެ ނަމާދުގެ ޖަމާޢަތުގަ ހުރީމާ، އެ ސަވާބު މީސްތަކުންނަށް ފެންނަ ކަމުގަ ވާނަމަ، ނުހިނގިފަ އޮތް މީހާ ފިރުކިފަވެސް އައީހޭ. ނުހިނގިފަ އޮންނަ މީހާ ފިރުކިފަ އަންނާނީ ކިހާ ބޮޑު އެއްޗެއް ލިބޭނެތީވެ. ކިހާ ބޮޑު އެއްޗެއް ލިބޭނެތީވެ އޭނަ އަންނާނީ. އާދައިގެ އެއްޗެއް ލިބެންޏަކަށް އޭނަ ނުދާނެތާ ފިރުކިފައެއް. ނުހިނގޭ މީހެއް މިއޮތީ. އެހެންމަ ސަވާބު ހުރިކަން މިގެން މިގެން. އެކަމަކު އަޅުގަނޑުމެންނަށް އީމާން ނުވެވެނީ ކީއްވެ؟ ލޮލަށް ނުފެންނާތީ. ލޮލަކަށް ނުފެނި ޤިޔާމަތް ދުވަހުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ލޮލަށް ފެނިގެން ދާނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅުގައި ބަޔާން ކުރައްވަނީ، މުސްކުޅި މީހާގެ ހިތްވެސް ދެ ކަމެއްގަ ހަމަ ޒުވާންކޮށް ހުރެ އޮންނާނީ. ދެ ކަމެއްގަ ޒުވާންކޮށް ހުރެ އޮންނާނީ، އެއީ ދުނިޔެއަށް ލޯބި ކުރުމާ، ދުނިޔޭގެ އެދުން ބޮޑުވުމުގަ. فالأمل لا ينفك عنه أكثر الخلق. އެހެންކަމުން ދުނިޔަވީ އެދުމަކީ މީ މަޚުލޫޤުންގެ ތެރެއިން ގިނަ މީހުން އޭގެން ސަލާމަތްނުވާނެ ކަމެއް މީ. އޭގެން ސަލާމަތްނުވާނެ ކަމެއް މީ. ولولا الأمل ما تهنأ أحد بعيش أبدا. ހަމަ އެފަދައިން ދުނިޔޭގެ އެދުން ނުވާނަމަ، މި ދުނިޔޭގެ ދިރިއުޅުމުގެ ލައްޒަތެއް ވެސް އެއްވެސް މީހަކަށް ނުލިބުނީސްތާ. ދެން އެއަކު ޝައްކެއް ވެސް ނެތް. ދުނިޔޭގެ ދިރިއުޅުމަކުން އެއްވެސް މީހަކު އަރާމެއް އޭނައަކަށް ނުލިބުނީސް، ދުނިޔޭގެ އެދުން ނެތްނަމަކާ. ދުނިޔޭގެ އެއްވެސް އެދުމެއް ނުވާ މީހާއަށް ދުނިޔެއިން ކޮން އަރާމެއް ލިބޭނީ އޭނައަށް؟ އެހެންމަ ދުނިޔޭގެ މި ދިރިއުޅުމުގެ އަރާމެއްވެސް އިހުސާސް ކުރެވޭނީ ކޮންމެސް މިންވަރަކަށް ދުނިޔޭގެ އެދުން ހުރީމަތާ. ދުނިޔޭގެ އެދުން އެއްވެސް މިންވަރަކަށް ނެތް މީހަކު ދެން ދުނިޔޭގެ އެއްވެސް ލައްޒަތެއް އެއްވެސް ކަހަލަ އަރާމެއް އޭނައަކަށް ނުލިބޭނެ. އެހެންމަ ދުނިޔަވީ އެދުން ހުރުމަކީ މައްސަލައެއް ނޫން. އެ ވާހަކަ ފަހުން ބަޔާންވެގެން ދާނެ. މައްސަލަޔަކަށް ވާ ގޮތް ބަޔާންވެގެން ދާނެ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވެފަ މިވަނީ، ދުނިޔަވީ އެދުން ނެތްނަމަ، މީހުންގެ ހިތުގަ ދުނިޔަވީ އެދުން ނެތްނަމަ، މި ދުނިޔޭގެ ދިރިއުޅުމުގެ ލައްޒަތު އެއްވެސް މީހަކަށް ނުލިބުނީސް، ދުނިޔޭގެ ދިރިއުޅުމުގެ އެއްވެސް އަރާމެއް އެއްވެސް މީހަކަށް ނުލިބުނީސް. އެހެންކަމުން ދުނިޔަވީ އެދުން ހުރީމަތާ ދުނިޔަވީ އަރާމެއްވެސް މި ލިބިގެން މިދަނީ. އެހެންވެ ޝާޢިރަކު، ޙިކުމަތްތެރި ޝާޢިރަކު ވިދާޅުވަނީ، أعلل النفس بالآمال أرقبها. ތިމަންނަގެ ނަފްސު ދުނިޔަވީ އެދުންތަކުގެ ތެރޭގަ މަޝްޣޫލު ކުރަމޭ، އެ ނަފްސަށް ފާރަވެރިވާ ޙާލުގަ. އެއީ ރަނގަޅު ގޮތް. ނަފްސަށް ފާރަވެރިވެ ހުރެ ދުނިޔަވީ އެދުންތަކުގަ ނަފްސު މަޝްޣޫލު ކުރަން ޖެހޭނީ. އެ ނަފްސަށް ފާރަވެރި ނުވެއްޖެއްޔާ އޭގެ ތެރެއަށް ޣަރަޤުވެގެން ދާނެ. އެއީ ނިމުމެއް ނުވާ އެއްޗެއް ދުނިޔޭގެ އެދުމަކީ. ނިމުމެއް ނުވާ އެއްޗެއް އެއަކީ، އޭގެ ފުންމިން ނޭނގޭ އެއްޗެއް އެއަކީ، އޭގެ ތެރެއަށް މީހާ ގޮސް މަޝްޣޫލު ވެއްޖެއްޔާ ދެން އޭގެ ނިކުތުން އެއީ އުނދަގޫވާނެ ކަމެއް. ދެން އާޚިރަތް މަތިން މީހާ ގިނަ ފަހަރަކަށް ހަނދުމައެއް ނުވެސް ވާނެ، މަރު މަތިން ހަނދުމައެއް ވެސް ނުވާނެ، އޭގެ ތެރެއަށް މީހާ ގޮސް ޣަރަޤު ވެއްޖިއްޔަކާއި، ނަފްސަށް އޭނާ ފާރަވެރި ނުވެއްޖިއްޔަކާއި. އެހެންކަމުން ޙިކްމަތްތެރި ޝާޢިރަކު މި ވިދާޅުވަނީ، ތިމަންނަގެ ނަފްސު ތިމަންނަ ދުނިޔަވީ އެދުންތަކުގެ ތެރޭގަ މަޝްޣޫލު ކުރަމޭ، އެ ނަފްސަށް ފާރަވެރިވާ ޙާލުގަ. އެ ބަލަންޖެހޭނެ ކިހާ މިންވަރަކަށްތޯ މި ދަނީ މީގެ ތެރެއަށް. ތިމަންނައަށް އަނެއްކާ ދީނީ ކަންތައްތަކުން، އާޚިރަތް ދުވަހުގެ މަތިން ތިމަންނަގެ ހަނދާން ނެތިގެން ދޭތޯ އެގޮތަށް ފާރަވެރިވާން ޖެހޭ. ދެން ވިދާޅުވަނީ، ما أضيق العيش لولا فسحة الأمل. ދިރިއުޅުން ދަތިވެގެން ހިނގާދާނެ، ދިރިއުޅުން ދަތިވެގެން ހިނގާދާ ހުއްޓޭ، ދުނިޔޭގެ އެދުމުގެ ތަނަވަސްކަން ނުވާނަމަ. މާނައަކީ ދުނިޔޭގެ އެދުން މީސްތަކުންގެ ހިތުގަ ކޮންމެސް މިންވަރަކަށް ނަމަވެސް ނުވާނަމަ، އޭރުން ދިރިއުޅުން އެއްކޮށް ދަތިވެގެން ހިނގާދާނެ. ތެދެއްތާއީ؟ ދުނިޔަވީ އެދުން އެއްވެސް މިންވަރަކަށް ނެތިއްޔާ، ދެން ދުނިޔޭގެ ދިރިއުޅެން މީހާ އުނދަގޫވާނެ. ދުނިޔޭގެ ދިރިއުޅެން އުނދަގޫވާނެ، ދުނިޔޭގެ އެއްވެސް ލައްޒަތެއް، އެއްވެސް ކަހަލަ އަރާމެއް، އުފަލެއް އޭނައަކަށް އިޙްސާސެއް ނުކުރެވޭނެ، ކޮންމެސް މިންވަރަކަށް ދުނިޔަވީ އެދުން ނެތިއްޔަކާއެއް. އެހެންކަމުން އިބްނު ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، الأمل مذموم للناس إلا للعلماء، فلولا أملهم لما صنفوا ولا ألفوا. އިބްނުލް ޖައުޒީ ވިދާޅުވަނީ، މީސްތަކުންނަށް ދުނިޔަވީ އެދުމަކީ ނުބައިކަން ބޮޑު އެއްޗެކޭ، އެކަމަކު ޢިލްމުވެރިންނަށް ފިޔަވައޭ. ޢިލްމުވެރިންނަށް ފިޔަވައޭ. މާނައަކީ ރައްބާނީ ޢިލްމުވެރިންނަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބާނީ ޢިލްމުވެރިންނަށް ފިޔަވައި، ދުނިޔޭގެ އެދުމަކީ އެހެން މީހުންނަށް ނުބައިކަން ބޮޑު އެއްޗެކޭ. ކީއްވެގެން؟ فلولا أملهم، އެމީހުންގެ ދުނިޔަވީ އެދުން ނުވާ ނަމަ، لما صنفوا ولا ألفوا، އެމީހުން ފޮތެއް އެއްޗެއް ނުލިޔުނީހޭ. ފޮތެއް އެއްޗެއް، ދުނިޔަވީ ކޮންމެސް އެދުމެއް ހުރީމަތާ ފޮތް އެއްޗެއް މި ލިޔަނީ. ވިދާޅުވަނީ، އެ އެދުން އެމީހުންގެ ހިތުގަ ނެތް ނަމަ، އެއްވެސް ކަމެއް ނުކުރީހޭ އެމީހުން. އެހެންމަ އެމީހުންގެ ފައިދާ އެބަ ހުރި. ދެން އިބްނު ޖައުޒީގެ ރައުޔު މީ. އިބްނު ޖައުޒީ ރަޙިމަހުﷲގެ ރައުޔު. އެކަލޭގެފާނު ވިދާޅުވަނީ، އެމީހުންގެ އެ އެދުން ހުރުމަކު ނެތޭ އެހާ ބޮޑު މައްސަލައެއް. ސަބަބަކީ އެމީހުން އެ އެދުން ހުރީމަ، އެމީހުންގެ ފަރާތުން މުޖުތަމަޢަށް ބޮޑު ފައިދާއެއް ވެގެން އެދަނީ. އެހެން މީހުން އާޚިރަތް މަތިން ހަނދުމަ ކުރާނެ ވަސީލަތެއް ސަބަބެއް އެމީހުންގެ ސަބަބުން އުފެދިގެން މިދަނީ. އެއީ އެމީހުން އެ ލިޔުއްވި، އެބޭކަލުން އެ ލިޔުއްވި ދީނީ ފޮތްތައް. قال ابن حجر، އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، ބޮޑެތި ޢިލްމުވެރިންގެ ރައުޔުތައް މި އަންނަނީ ޠޫލުލް އަމަލާ ބެހޭ ގޮތުން، ދުނިޔަވީ އެދުން ބޮޑުވުމާ ބެހޭ ގޮތުން. އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، وفي الأمل سر لطيف. ދުނިޔަވީ މި އެދުމުގަވޭ ވަރަށް ފޮރުވިފާވާ ސިއްރެއް، ވަރަށް ބޮޑަށް ފޮރުވިފާވާ ސިއްރެއް. އެއީ، لأنه لولا الأمل ما تهنى أحد بعيش. ސަބަބަކީ އެ ދުނިޔަވީ އެދުން ނުވާނަމަ، އެއްވެސް މީހަކު ދިރިއުޅުމުގެ ލައްޒަތެއް އިޙްސާސެއް ނުކުރީހޭ، ދިރިއުޅުމުގެ އެއްވެސް އަރާމެއް އިޙްސާސެއް ނުކުރީހޭ. ولا طابت نفسه، ހިތްހަމައެއްވެސް ނުޖެހުނީހޭ ދުނިޔެއަކު، އެއްވެސް ކަހަލަ ހިތްހަމަޖެހުމެއްވެސް ނާންނާނެ. أن يشرع في عمل من أعمال الدنيا، ދުނިޔަވީ އެއްވެސް ޢަމަލެއް، ދުނިޔެ އާރާސްތު ކުރަން ވެސް އެބައޮތްތާ އަޅުގަނޑު އަންގަވާފަ. އެކަމަކު ދުނިޔަވީ އެދުމެއް ނެތް ނަމަ، އެއްވެސް މީހަކު ދުނިޔަވީ ޢަމަލެއް ވެސް ނުކުރާނެ، ދުނިޔެ އާރާސްތު ކުރާކަށް، ދުނިޔޭގެ ތަނެއް ބިނާ ކުރާކަށް، އެއްވެސް މީހަކު މަސައްކަތެއް ނުކުރީސް ދުނިޔަވީ އެދުމެއް އެއްވެސް މިންވަރަކަށް ނެތް ނަމަކާއި. وإنما المذموم، ގޯސްވެގެން މިދަނީ، މީ މައްސަލައެއް ނޫން މިއޭ. ދުނިޔަވީ އެދުން ހުރުމަކީ މައްސަލައެއް ނޫން، އެކަމަކު ގޯސްވެގެން މިދަނީ الاسترسال فيه، އޭގެ ތެރެއަށް ގޮސް މީހާ ގެނބިގަތުން. ދުނިޔަވީ އެދުންތަކުގެ ތެރެއަށް ގޮސް މީހާ ގެނބިގަތުން. وعدم الاستعداد لأمر الآخرة، އާޚިރަތް މަތިން ހަނދާން ނައްތާލާފަ. އާޚިރަތަށް އެއްވެސް މަސައްކަތެއް ނުކޮށް، އާޚިރަތް ދުވަހު ކާމިޔާބު ކުރުމަށްޓަކާ އެއްވެސް މަސައްކަތެއް ނުކޮށް، އެ ދުނިޔަވީ އެދުންތަކުގެ ތެރެއަށް ގޮސް މީހާ ޣަރަޤުވެގެން ދިޔުން، އެއީ މައްސަލަޔަކީ. ދުނިޔަވީ އެދުން ހުރުމަކީ މައްސަލައެއް ނޫން. އެއީ ދުނިޔަވީ އެދުން ހުރެގެން ދުނިޔޭގެ އިމާރާތެއް ވެސް ބިނާ ކުރެވޭނީ. ދުނިޔެ އާރާސްތު ކުރަން ވެސް އަންގަވާފަ އެބައޮތް. ޖީލުތަކަށް، ޖީލަކަށްފަހު ޖީލެއް އަންނަމުން މިދަނީ، ކުރިން އައި ޖީލު، ފަހުން އަންނަ ޖީލަށްޓަކާ ކަންތައްތައް ކޮށްދީފަ ނެތިއްޖެ އެމީހުން ދިރިއުޅޭނީ ކިހިނެއް؟ އެހެންމަ ދުނިޔެ އާރާސްތު ކުރަން ވެސް ﷲ އަންގަވާފަ އެބައޮތް. އެހެންމަ ދުނިޔެ އާރާސްތު ކުރެވޭނީ ކޮންމެ ގޮތެއް ވެސް ދުނިޔަވީ އެދުމެއް ހުރެގެން. ދުނިޔަވީ އެދުން ހުރުމަކީ މައްސަލައެއް ނޫން. މައްސަލަ މި ޖެހެނީ އޭގެ ތެރެއަށް ގޮސް މީހާ ގެނބިގަތުން، އޭގެ ތެރެއަށް ގޮސް ޣަރަޤުވުން، އާޚިރަތް މަތިން އެއްކޮށް ހަނދާން ނައްތާލާފަ. فمن سلم من ذلك لم يكلف بإزالته. އެކަމުން ސަލާމަތްވެގެން ވާ މީހާ، މާނަޔަކީ ދުނިޔޭގެ އެދުން އެބަހުރި. އެކަމް އާޚިރަތް ދުވަހަށްވެސް އޭނަގެ އެދުން އެބަހުރި. އާޚިރަތް ބާއްޖަވެރި ކުރުމަށް އޭނަ މަސައްކަތް ކުރޭ. އެހެން ވެއްޖާ ދުނިޔޭގެ އެދުން ހުރުމަކީ އެއީ މައްސަލައެއް ނޫނޭ އެއީކީ. އިބްނު ޙަޖަރު ވިދާޅުވެފަވަނީ. އެކަމް ޢިލްމުވެރިން ވިދާޅުވަނީ، فالعاقل من لم يغره طول الأمل. އެހެންމަ ބުއްދިވެރިޔަކީ އެއީ ދުނިޔަވީ އެދުން ބޮޑުވެގެން ގޮސް އެ ދުނިޔަވީ އެދުން އޭނަޔަށް ގެއްލުމެއް ނުދޭ މީހާއޭ. އެ ދުނިޔަވީ އެދުމުގެ ސަބަބުން ގެއްލުމެއް ލިބިގެން ނުދާ މީހާއޭ. ولم ينسه ما هو فيه من النعيم. އަދި އެ ތަނެއްގަ ނިޢުމަތްތައް އެވާ ތަނުގެ މަތިން އެ އެދުމުގެ ސަބަބުން ހަނދާން ނެތިގެން ނުދާ މީހާއޭ. އެ ބުއްދިވެރިޔަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ދިރިހުރި މަޚުލޫޤަކަށް، މާނަ ކޮންމެ އިންސާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދު ކުރައްވާފަ އެވާ ނިޢުމަތުގެ ގޮވަތީގެ މަތިން ހަނދާން ނައްތާ ނުލާ މީހާއޭ. ދުނިޔޭގެ އެދުމުގެ ސަބަބުން ހަނދާން ނައްތާ ނުލާ މީހާއޭ. އެއޭ ބުއްދިވެރިޔަކީ. ﷲ ވަޙީ ކުރައްވާފަވަނީ، كل نفس ذائقة الموت، ކޮންމެ ނަފްސެއްވެސް މަރުގެ ރަހަ ދެކޭނެ. وإنما توفون أجوركم يوم القيامة، އަދި ޤިޔާމަތްދުވަހުގަ ތިޔަބައިމީހުން ދުނިޔޭގަ ކޮށްފައިވާ ހުރިހާ ޢަމަލެއްގެ އަޖުރު ތިޔަބައިމީހުންނަށް ބަރާބަރަށް ދެވޭނެތޭ. އޭގެ ޖަޒާ ތިޔަބައިމީހުންނަށް ބަރާބަރަށް ދެވޭނެތޭ ޤިޔާމަތްދުވަހުގަ. فمن زحزح عن النار وأدخل الجنة فقد فاز. ދެން ނަރަކައިން ދުރުކުރެވި ސުވަރުގެ ވެއްދިއްޖެ މީހާ ދަންނާށޭ، فقد فاز. އޭނަ ބޮޑުވެގެންވާ ކާމިޔާބަކުން ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. ނަރަކައިން ދުރުކުރެވި ސުވަރުގެ ވެއްދިއްޖެ މީހާ، އޭނައޭ ބޮޑު ކާމިޔާބަކުން ކާމިޔާބުވެވީ. وما الحياة الدنيا إلا متاع الغرور. ﷲ އަންގަވަނީ ދުނިޔޭގެ ދިރިއުޅުން ކެހިދެނިވި އެއްޗެއްކަމުގަ މެނުވީ ނުވޭ. ކެހިދެނިވި އެއްޗެއްކަމުގަ މެނުވީ ނުވޭ ދުނިޔޭގެ ދިރިއުޅުން. އޭގެ މާނައަކީ ކޮބައިތޯ؟ އޭގެ މާނައަކީ އެއީ އެ ދުނިޔޭގެ އެދުމުގެ ތެރެއަށް ގޮސް ޣަރަޤުވާ މީހާ ކިހާ ބޮޑު ގެއްލުމެއް އޭނައަށް ވެގެން އެދަނީ، އެ ވަގުތީ ފައިދާގެ ސަބަބުން އަބަދުގެ ފައިދާ އޭނާ މަޙްރޫމް ވެގެން އެދަނީ. ވަގުތީ ފައިދާގެ ސަބަބުން އަބަދުގެ ފައިދާއިން މަޙްރޫމް ވެގެން އެދަނީ. ކިހާ ބޮޑު ގެއްލުމެއް އެއީ؟ ކިހާ ބޮޑު ގެއްލުމެއް އެއީ އަބަދުގެ ފައިދާއިން، އަބަދުގެ އަރާމުން އޭނާ މަޙްރޫމް ވެގެން ދިޔުން ވަގުތީ ފައިދާގެ ސަބަބުން. އެހެންމަ ދުނިޔަވީ ޙަޔާތަކީ އެއީ މީހާ ގެއްލުން ދެނިވި އެއްޗެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ދުނިޔޭގެ ޙަޔާތް ނުވޭ، ދުނިޔޭގެ ދިރިއުޅުން ނުވޭ، ކެހިދެނިވި އެއްޗެއްކަމުގަ މެނުވީ. އެއީ ގިނަ ބަޔަކަށް، ގިނަ ބައެއްގެ ޙާލަތު ﷲ ބަޔާން ކުރައްވަނީ. روى البخاري في صحيحه، އިމާމް ބުޚާރީ ކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާ ކުރައްވަނީ، من حديث عبد الله بن عمر، މާތް ﷲ ރަސޫލު ޢަބްދުﷲ ބިން ޢުމަރުގެ ކިބައިން. އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހު އެކަލޭގެފާނުގެ ކޮނޑުފުޅުގަ ހިފަހައްޓާފަ ޙަދީޘްފުޅު ކުރައްވަނީ، كن في الدنيا كأنك غريب أو عابر سبيل. މީ ހާދަ ޢިބްރަތްތެރި ޙަދީޘްތަކެކޭ މިހިރީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަބްދުﷲ ބިން ޢުމަރުގެ ކޮނޑުފުޅުގަ ހިފަހައްޓަވާފަ އެކަލޭގެފާނަށް ނަޞޭޙަތް ދެއްވުމުގެ ގޮތުން ޙަދީޘް ކުރައްވަނީ، كن في الدنيا كأنك غريب. ކަލޭގެފާނު ވެވަޑައިގަންނަވާށޭ ދުނިޔޭގަ ބީރައްޓެއްސެއް ފަދައިން. ބީރައްޓެއްސެއް ފަދައިން ދުނިޔޭގަ އުޅޭށޭ. ބީރައްޓެއްސެއް ފަދައިން ދުނިޔޭގަ އުޅޭށޭ. ކޮބައިތޯ މާނައަކީ؟ ބީރައްޓެހި މީހާ އޭނަގެ މަޤްޞަދެއްކަމުގަ ވާނީ އަވަހަށް އޭނަގެ އެ ބޭނުން ނިންމާލާފަ އޭނަގެ ވަޠަނަށް އެނބުރި ރުޖޫޢަވުން. އޭނަގެ ފުރިހަމަ ހިތްހަމަޖެހުން އިންނާނީ، އޭނަގެ އުފާވެރިކަން އިންނާނީ އޭނަގެ އަހުލުވެރިން ކައިރީގަތާ. އޭނަ މިއުޅެނީ އޭނަ ނުދަންނަ ބައެއް ކައިރީގަ. އެތާނގަ އޭނައަކަށް ހިތްހަމަޖެހުމެއް އަސްލުގަ ނުލިބޭނެ. އެއީ މާނައަކީ ދުނިޔޭގަ އުޅޭ ކޮންމެ މީހަކުވެސް މުސްލިމެއް ކަމުގަ ވަންޏާ ބީރައްޓެއްސެއް ފަދައިން، މާނައަކީ އޭނާ ދުނިޔެއީ އޭނަގެ ހަގީގީ މަންޒިލު ކަމުގަ ނަހަދާށޭ، އޭނަގެ ހިތުގަ އަބަދުވެސް މަޤްޞަދެއް ކަމުގަ ބާއްވާށޭ، އޭނަގެ ހަގީގީ މަންޒިލަކީ އާޚިރަތޭ، އާޚިރަތަށްޓަކާ މަސައްކަތް ކުރުމުގަ އޭނާ ހުންނާށޭ ދުނިޔޭގަ. ބީރައްޓެއްސެއް ފަދައިން ދުނިޔޭގަ އުޅޭށޭ، އަދި ނުވަތަ عابر سبيل، ދަތުރުވެރިއެއް ގޮތުގަ. ދަތުރުވެރިއެއް ގޮތުގަ ދުނިޔޭގަ އުޅޭނެ. ދަތުރުވެރިޔާ އޭނާ ދަތުރުގެ ނުޖެހޭނެ ހިތްހަމަޖެހުމެއް، އަވަހަށް އޭނާގެ ރަށަށް އޭނާ ވާސިލު ވެވޭތޯ، އޭނާގެ މަޤްޞަދެއް ކަމުގަ ވާނީ އޭނާގެ އަހުލުވެރިން ކައިރިއަށް އޭނާ ވާސިލު ވެވޭތޯ. އެމަ ދަތުރުވެރިއެއް ފަދައިން ދުނިޔޭގަ އުޅޭށޭ. ތިބާއަކީ ދަތުރެއްގެ މަތީގަ ހުރި މީހެކޭ. ތިބާ ދަތުރުކޮށްފަ ތިދަނީ އާޚިރަތަށޭ. އެ އާޚިރަތުގައި އޮތީ ހަގީގީ މަންޒިލު ކޮންމެ މީހަކުވެސް. އެހެންމާ އެކަން ވިސްނައިގެން ދުނިޔޭގަ އުޅެމުންދާށޭ. ދެން މި ޙަދީޘްފުޅު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނަށް ކުރެއްވުމުން ކަލޭގެފާނު މީސްތަކުންނަށް ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން ޢުމަރު އެކަލޭގެފާނު ވިދާޅުވަނީ، إذا أصبحت فلا تنتظر المساء، ތިބާ ހެނދުން ކޮށްފި ކަމުގަ ވާނަމަ، ހަވީރު ވަންދެން ތިބާއަށް ދުނިޔޭގަ ހުރެވޭނެ ކަމަށް އިންތިޒާރު ނުކުރާށޭ. އެއީ ދިރިއުޅުމުގެ އަސްލު ހަގީގަތަކީ. ހަމަ މިއަދު އަޅުގަނޑުމެންނާ އެއްކޮށް ވާހަކަ ދައްކާ މަޖާކޮށް އުޅުނު މީހާ މާދަން ނުހުރެ ހިނގާދާނެ، އަޅުގަނޑުމެން ތެރޭގަ މަރުވެ ހިނގާދާނެ. އެއީ އެއްވެސް މީހަކަށް ނޭނގޭ އޭނާގެ މަރު ލިޔުއްވާފަ އޮތީ ކޮން އިރަކު ކަމެއް، ކޮން ވަގުތަކު ކަމެއް. ޢަބްދުﷲ ބިން ޢުމަރު ވިދާޅުވަނީ، ތިބާ ހެނދުން ވަންދެން ދުނިޔޭގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ތިބާ ޔަގީން ނުކުރާށޭ ހަވީރު ވަންދެން ހުރެވޭނެ ކަމަށް، އަދި ހަވީރު ވަންދެން ހުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަނެއް ދުވަހު ހެނދުން ވަންދެން ހުރެވޭނެ ކަމަށް ޔަގީން ނުކުރާށޭ، އިންތިޒާރު ނުކުރާށޭ. وخذ من صحتك لمرضك. ހާދަ ޢިބްރަތްތެރި ވާހަކަތަކެއް. وخذ من صحتك لمرضك. ތިބާ ޞިއްޙަތު ސަލާމަތުން ހުރި ދުވަސްތަކުގަ ތިބާ އޭގެ ފައިދާ ލިބިގަންނާށޭ، ތިބާ ބަލިވުމުގެ ކުރީގަ. ބަލިވީމާ ނުކުރެވޭނެ ބައިވަރު ހެޔޮ ކަންތައްތައް ހުންނާނެ. އެމަ ޞިއްޙަތު ސަލާމަތުން ހުރިއިރު އެ ކަންތައްތައް ކުރާށޭ. ބަލަ ﷲ ގެ އޯގާވަންތަކަން މީހާ ޞިއްޙަތު ސަލާމަތުން ހުންނައިރުގަ ބަރާބަރަށް ކުރާ ކަންތައްތައް އޭނަ ބަލިވީމާ އޭނަ ނުކުރެވުނަސް އޭނަ ކުރާ ކަމުގަ ﷲ ލިޔުއްވަވާނެ. ކުރާ ކަމުގަ ލިޔުއްވަވާނެ. މިސާލަކަށް ދަމު ނަމާދު ބަރާބަރަށް ކުރަމުންދާ މީހާ. އޭނަ ބަލިވީމަކާ އޭނައަކަށް ނުކުރުނު ދަމު ނަމާދެއް. އެ ލިޔުއްވާ މަލާއިކަތް ބޭކަލުން ﷲ އަންގަވަނީ އޭނަ ކުރާ ކަމުގަ ލިޔުއްވާށޭ. ކޮންމެ ރެއަކު ހަމަ އޭނަ ކުރާ ކަމަށް. ސުންނަތް ރޯދަ ބަރާބަރަށް ހިފަމުންދާ މީހާ. އޭނަ ބަލިވީމަކާ އޭނައަކަށް ސުންނަތް ރޯދަތަކެއް ނުހިފުނު. މަލާއިކަތް ބޭކަލުން ﷲ އަންގަވާނެ އޭނަ އެ ސުންނަތް ރޯދަތައް ހިފާ ކަމުގަ ލިޔުއްވާށޭ. ﷲގެ އޯގާވަންތަކަން. އެހެންކަމުން އެކަމަކު ޞިއްޙަތު ސަލާމަތުން ހުރިއިރުގަ އޭނަ ނުކުރާ ކަމެއް ދެން ބަލިވީމަކާސް ﷲ ނުލިޔުއްވަވާނެ. ބަލިވީމާ ނުކުރެވޭނެ ބައިވަރު ކަންތައްތައް އެބަހަރި. އެމަ ފުރިހަމަ ޞިއްޙަތު ﷲ ދެއްވާފަ ހުރި ދުވަސްވަރުގަ ހެޔޮ ކަންތައްތައް ގިނައިން ކުރެވޭތޯ ބަލާށޭ. ބަލިވުމުގެ ކުރީގަ. އެއީ ބަލިވީމަކާ ދެން ގިނަ ހެޔޮ ކަންތައްތަކެއް ނުކުރެވޭނެ. ޖިހާދު ފަދަ ކަންތައްތައް ނުކުރެވޭނެ. އެމަ ޞިއްޙަތު ސަލާމަތުން ހުރި ދުވަސްވަރުގަ ތިބާޔަށް ކުރެވުނު ހެޔޮ ކަމެއް ކުރާށޭ. ވީހާވެސް ގިނައިން ހެޔޮ ކަންތައް ކުރެވޭތޯ ބަލާށޭ، ބަލިވުމުގެ ކުރިން. ومن حياتك لموتك، އަދި ތިބާއަށް ﷲ ދިރިހުރުން ދެއްވާފަ ތިހިރީ މަރުވުމުގެ ކުރިން އެ ދިރިހުރުމުގެ ފައިދާ ލިބިގަންނާށޭ، މަރުވީމަކާ ދެން ކުރެވޭނެ ހެޔޮ ކަމެއް ނޯންނާނެ. އެ ނިމުނީ ހިސާބު. އޭނަ ދެއްވި ދަންފަޅި ނިމި، އޭނަ ކުރި ކަމެއްގެ ޖަޒާ ދެކެން ދެން އޭނަ ދާން މި ޖެހެނީ. އެހެންމަ މަރުވުމުގެ ކުރިން ދިރިހުރުމުގެ ފައިދާ ލިބިގަންނާށޭ. وزاد الترمذي، އިމާމް ތިރުމިޒީ މި ޙަދީޘްގެ އަދި އިތުރު ބައެއް ރިވާ ކުރައްވާފަވޭ. އޭގަ މިވަނީ وعد نفسك من أهل القبور، އަބަދުވެސް ތިބާ ތިބާގެ ނަފްސު ތިބާ ހިމަނާށޭ ކަށްވަޅުގެ އަހުލުވެރިންގެ ތެރެއިން. ކަށްވަޅުގެ އަހުލުވެރިންގެ ތެރެއިން. މާނައަކީ ތިބާ އަބަދުވެސް ވިސްނާށޭ ތިމަންނަވެސް ދުވަހަކުން އެތަނަށް ދާން ޖެހޭނެ. ކަށްވަޅުގެ ތެރެއަށް ދާން ޖެހޭނެ މީހެކޭ ތިމަންނައަކީ. އެގޮތަށް ވިސްނަން ޖެހޭނެ. މީހަކު ވަޅުލާއިރުވެސް އަޅުގަނޑު ވިސްނަން ޖެހޭނެ ތިމަންނަވެސް އަންނަން އޮތް ތަނަކީ މިއޭ. ތިމަންނަވެސް ކޮންމެސް ދުވަހަކު މިތަނަށް އަންނަން ޖެހޭނެ. އެގޮތަށް ވިސްނާ ކަމުގަ ވެއްޖިއްޔާ މީހާ އާޚިރަތަށް ދަހިވެތިވެވޭނެ، އާޚިރަތަށް ޝައުގުވެރިވެވޭނެ މީހާ. ދުނިޔޭގެ އެދުން ކުޑަވާނެ އޭނަގެ. قال ابن رجب رحمه الله، އިމާމް އިބްނު ރަޖަބް ރަޙިމަހުﷲ ވިދާޅުވަނީ، وهذا الحديث أصل عظيم في قصر الأمل. ވިދާޅުވަނީ މި ޙަދީޘްފުޅާ ބެހޭ ގޮތުން، ވިދާޅުވަނީ މި ޙަދީޘްފުޅަކީ މީ ވަރަށް ބޮޑު އަސްލެކޭ، ދުނިޔަވީ އެދުން މަދުކުރުމަށް އޮތް. ދުނިޔަވީ އެދުން މަދުކުރުމަށް އޮތް ވަރަށް ބޮޑު އަސްލެކޭ މި ޙަދީޘްފުޅަކީ. وأنه لا ينبغي للمؤمن أن يتخذ هذه الدنيا وطنا ومسكنا. އެހެނީ، ކޮންމެ މުސްލިމަކަސް އެކަށީގެން ވަނީ މި ދުނިޔެ އޭނާ ވަޠަނެއްކަމުގަ، ދިރިއުޅޭ ތަނެއްކަމުގަ ހެދުމޭ ވަގުތީ. وإنما يكون حاله فيها، އޭނާގެ ޙާލު ވާންޖެހޭނީ މިތާނގަ ދުނިޔޭގަ، كأنه على جناح سفر، ދަތުރެއްގެ މަތީގަ ވާ މީހެއް ފަދައިން. އޭނާގެ ޙާލަތު ވާންޖެހޭނީ މި ދުނިޔޭގެ ދިރިއުޅުމުގަ އޭނައަކީ ދަތުރުވެރިއެއް ގޮތުގަ އޭނާ ބެލުމޭ، ދެކުމޭ. ދަތުރެއްގެ މަތީގަ އޭނާ ހެރީ. يهيئ جهازه للرحيل، އޭނާ އޭނާގެ ގާފިލާ އެ ތައްޔާރު ކުރަނީ އާޚިރަތަށްޓަކާ ދަތުރު ކުރުމަށް. ދަތުރު ފެށުމަށް އޭނާ އެ ތައްޔާރުވަމުން ދަނީ. އެގޮތަށް ވިސްނާށޭ ތިމަންނައަކީ މި ދުނިޔޭގަ ދަތުރެއްގެ މަތީގަ ވާ މީހެކޭ، ތިމަންނަގެ އަސްލު މަންޒިލަށް ދިޔުމަށްޓަކާ ދަތުރު ފަށަން މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން ވިސްނާށޭ ކޮންމެ މީހަކުވެސް. އޭރަށް ވަރަށް ފަސޭހައިން ވިސްނިގެން ދާނެ މީހާ ދުނިޔޭގެ ހަގީގަތް، އާޚިރަތަށްޓަކާ މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަން އަންނާނެ. ودخل رجل على أبي ذر. އެއްދުވަހަކު މީހަކު އަބޫ ޒައްރުގެ އަރިހަށް މި ވެދެވަޑައިގަންނަވަނީ. އަބޫ ޒައްރު ޞަޙާބީ ބޭކަލެއް، ވަރަށް ޒާހިދު ބޭކަލެއް. އެކަލޭގެފާނުގެ ގޭގަ އެއްވެސް ކަހަލަ ފަރުނީޗަރެއް ހުންނަ ގެއެއް ނޫން. މީހަކު ގެއަށް ވަދެއްޖެ ހައިރާންވެގެން ދޭ، އެއްވެސް ކަހަލަ ދުނިޔަވީ އެއްޗެއް ފެންނާކަށް ހުންނަނީއެއް ނޫން. ކާ އެއްޗެއްވެސް ފެންނާކަށް ހުންނަނީއެއް ނޫން. އެކަލޭގެފާނަކީ އެއްވެސް ކަހަލަ ދުނިޔަވީ، ޢުމަރުގެފާނުމެން ބޭބޭކަލުން ވެސް އެކަލޭގެފާނަށް ވަރަށް ބޮޑަށް ޒަކާތުގެ މުދަލުން ވެސް ހުށައަޅާ، އެކަމަކު ބޭނުމެއް ނުކުރައްވާ. މީ އާދަޔާ ޚިލާފު ބޭކަލެއް އަބޫ ޒައްރު. އެކަލޭގެފާނަކީ އެއްގޮތަކަށް ދުނިޔޭގެ އެދުމެއް ހުރި ބޭކަލެއް ނޫން. އާޚިރަތަށްޓަކާ އުޅުއްވި ބޭކަލެއް. ހެދުމެއް، އެންމެ ހެދުމެއް އޮންނަނީ ވެސް، އެންމެ ހެދުމެއް. އަބޫ ޒައްރުގެ ގެކޮޅަށް މީހަކު އެއްދުވަހަކު މި ވަންނަނީ. فجعل يقلب بصره في بيته. އޭނާ ގޭގެ އެތަން މިތަނަށް މިހެން ބަލާލާފި. ބަލާލާ އެއްވެސް އެއްޗެއް ފެންނާކަށް ނެތް ގެޔަކުން، ހަމަ ހުސް ތަނެއް، އެއްވެސް އެއްޗެއް ނެތް. فقال يا أبا ذر، އޭނާ މި ބުނަނީ، އޭ އަބޫ ޒައްރޭ، أين متاعكم؟ ކޮބާހޭ މި ގޭގެ ސާމާނު؟ ކޮބާހޭ މި ގޭގެ ސާމާނު؟ قال، އަބޫ ޒައްރު މި ވިދާޅުވަނީ، إن لنا بيتا نوجه إليه. ވިދާޅުވަނީ ތިމަންނަމެންގެ ގެ، ގެއެއް ނޫނޭ އަދި މިއޭ. ތިމަންނަމެންގެ ގެއެއް އެބަ ހުއްޓޭ، އެ ގެޔަށް ދިޔުމަށްޓަކާ ތިމަންނަމެން ތައްޔާރު މިވަނީ. އެ ގެޔަށް ދިޔުމަށްޓަކާ ތިމަންނަމެން މި ތައްޔާރުވަނީ. فقال إنه لا بد لك من متاع ما دمت هاهنا. ދެން އެމީހަކު މި ބުނަނީ، މިތާނގަ ދިރިއުޅޭ ކަމުގަ ވަންޏާ ކޮންމެ ގޮތެއްވެސް ގޭގެ ކޮންމެސް ވަރެއްގެ ސާމާނު ބޭނުން ވާނެ ނޫން ހެއްޔޭ؟ އެހިނދު އަބޫ ޒައްރު ވިދާޅުވަނީ، إن صاحب البيت لا يدعنا فيه. މި ގޭގެ ވެރި މީހާ އަހަރެމެން މިތަނަކަށް ދޫކޮށްފައެއް ނޫނޭ މިވަނީކީއެއް. މާނަޔަކީ އަހަރެމެން އަބަދުގެ އަބަދަށް ތިބެން ޖެހޭ ތަނެއް ނޫނޭ މިތަނަކީއެއް. މީ އަހަރެމެން ވަގުތީ ގޮތުން ތިބެން ޖެހޭ ތަނެކޭ. މީ އަސްލު މަންޒިލު އޮތީ އަދި ކުރިމަތީގައޭ. އެތަނަށް ދިޔުމަށްޓަކާ ތިމަންނަމެން މި ތައްޔާރުވަނީ. عن الحسن لما احتضر سلمان الفارسي رضي الله عنه. ޙަސަނުލް ބަޞަރީ ކިބައިން ރިވާވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މަރަން ހާޒިރު ވަޑައިގެންނެވި ވަގުތު، ސަލްމާނުލް ފާރިސީ ޞަޙާބީ ބޭކަލެއް، އެކަލޭގެފާނު މަރަން ޙާޟިރުވެވަޑައިގެންނެވި ވަގުތުގަ بكى، ކީރިތި ކުރައްވަން ފެއްޓެވިއޭ. ކީރިތި ކުރައްވަން ފެއްޓެވިއޭ. وقال، އަދި ވިދާޅުވި، إن رسول الله صلى الله عليه وسلم عهد إلينا عهدا فتركنا ما عهد إلينا. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް ޢަހުދެއް ކުރައްވާފައި ވަނީ. އެހެން ނަމަވެސް އަހަރުމެން އެ ޢަހުދު މަތިން ހަނދާން ނެތިފައި ވަނީ. އަޞްޙާބު ބޭކަލުން ވަރަށް ގިނަ ވަގުތުގަ ބައެއް ކަންތައްތައް މަތިން ހަނދާން ކުރައްވާ، ކީރިތި ކުރައްވާ. ޢަބްދުއްރަޙްމާން ބިން ޢައުފް އެއީ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިވަޑައިގެން ހުންނެވި 10 ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. ދުނިޔޭގަ ހުންނަވަނިކޮށް ސުވަރުގެ ވަދެވޭނެ ކަމުގެ ޔަގީންކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވި 10 ބޭކަލަކަށް، އެ 10 ބޭކަލުންގެ ތެރެއިން އެއް ބޭކަލެއް އެއީ ޢަބްދުއްރަޙްމާން ބިން ޢައުފް. އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހުންނެވި މުއްސަނދި ޞަޙާބީ ބޭކަލެއް، މުއްސަނދި ބޭކަލެއް. އެއްދުވަހު އެކަލޭގެފާނު ފަރީއްކުޅުވަން ވެގެން ވަޑައިގަތީ. ދެން ގޭގެ އަހުލުވެރިން ސުފުރާ މައްޗަށް ވަރަށް މީރު ކާތަކެތި ތައްޔާރުކޮށްފަ މިހިރީ ބަހައްޓާފަ. އެކަލޭގެފާނު ފަރީއްކުޅުވަން ވެގެން ފައްޓަވަން އުޅުއްވި ހިނދުގަ ކުއްލިއަކަށް އެކަލޭގެފާނު ކީރިތި ކުރައްވަން ފެއްޓެވި. ދެން އަރިހުގަ ތިއްބެވި ބޭކަލުން ވިދާޅުވަނީ ކީއްވެގެންތޯއޭ ކީރިތި ކުރައްވަން ތި ފެއްޓެވީ؟ އެހިނދު ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު އެ ހަނދުމަފުޅުވެވަޑައިގަތީ މުޞްޢަބު ބުނު ޢުމައިރޭ. މުޞްޢަބު ބުނު ޢުމައިރު އެއީ ތިމަންނައަށްވުރެ މާ ހެޔޮ ބޭކަލެކޭ. މާ މަތިވެރި މާ މާތް ބޭކަލެކޭ. މުޞްޢަބު ބުނު ޢުމައިރަކީ އިސްލާމް ވަޑައިގަތުމަށް ކުރިން މައްކާގެ ހުރި އެންމެ މުއްސަނދި މީހާއޭ. އެންމެ މުއްސަނދި. އެއްފަހަރު ތުރުކުރައްވާ ހެދުންކޮޅެއް ދެވަނަ ފަހަރަކަށް ތުރެއް ނުކުރައްވާ. އެކަލޭގެފާނު މަގެއްގެ މަތިން ވަޑައިގެންފިޔާ އެ މަގުމަތިން އެ ވަޑައިގަތީ މުޞްޢަބުކަން މީސްތަކުންނަށް އެނގޭ ދުވާ މީރު ހުވަނދުވަހުން. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތީމަ އެކަލޭގެފާނުގެ ހުރިހާ މުދަލެއް އާއިލާގެ މީހުން އަތުލައިފި. ހިޖުރަ ކުރައްވަން ވެގެން އުޅުއްވި ހިނދު މަންމަ، އެކަލޭގެފާނުގެ މަންމަ އައިސް މި ބުނަނީ، އޭ މުޞްޢަބޭ، ކަލޭގެފާނު ލައިގެން ތިހުރި ހެދުން ވެސް ބަހައްޓާފައޭ މި ރަށް ދޫކޮށްލާފަ ދެވޭނެ. އެންމެ ފަހުން އެކަލޭގެފާނު ތުރުކުރައްވާ ހުންނެވި ހެދުން ވެސް ދެއްވާފަ މީހެއްގެ އަތުން ދަރަންޏަށް ހެދުންކޮޅެއް ނަންގަވައިގެން ތުރުކުރައްވާ އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ވަޑައިގަތީ. ހުރިހާ އެއްޗެއް ﷲ އަށްޓަކާ ދޫކުރައްވާ. ހުރިހާ އެއްޗެއް. އެކަލޭގެފާނު ޝަހީދުވެ ވަޑައިގެންނެވި އުހުދު ހަނގުރާމައިގެ ދުވަހު، އުހުދު ހަނގުރާމައިގެ ދިދަ ވެސް އޮތީ އެކަލޭގެފާނުގެ އަތްޕުޅުގަ. އެކަލޭގެފާނު ޝަހީދުވެ ވަޑައިގެން އެކަލޭގެފާނު ކަފުން ކުރާނެ އެއްޗެއް ވެސް ނެތް. އެކަލޭގެފާނުގެ ހެދުންކޮޅުން އެކަލޭގެފާނުގެ ބޯކޮޅު ނިވާކޮށް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ފައިންޕުޅު ކަޝްފުވެގެންދޭ. ފައިންޕުޅު ނިވާކޮށްފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ކަޝްފުވެގެންދޭ. އެންމެ ފަހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ނިވާ ކުރައްވާފަ، ފައިންޕުޅު ލަންސި މުލުން ނިވާ ކުރައްވާފަ ފަސްދާނު ލެއްވި. ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ވިދާޅުވަނީ އެކަލޭގެފާނު ޝަހީދުވެ ވަޑައިގެންނެވި ހިނދު އެކަލޭގެފާނު ކަފުން ކޮށްލާނެ ފޭރާމެއް ވެސް ނުލިބުނޭ. އެކަމަކު އަހަރެމެންގެ މުދާ ހުރި މިންވަރު ބަލާބަލަ. ތިމަންނަ ބިރުގަނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަމެން ދުނިޔޭގަ ކުރި ހެޔޮ ޢަމަލުތަކުގެ ޖަޒާ ދުނިޔޭގަ އަވަސްކޮށްދެއްވަފާނެ ކަމަށް. ބިރުފުޅު ގަނޭ. ބަލަ އެ ބޭކަލުން އެ ހަނދުމަ ކުރައްވަނީ. މާނަޔަކީ، ތިމަންނަމެން ދުނިޔޭގެ ކުރި ހެޔޮ ޢަމަލުތަކުގެ ބަދަލު ﷲ ދުނިޔޭގަ ދެއްވީމަ ދެން އާޚިރަތުގަ ލިބޭނެ އެއްޗެއް ނޯންނާނެ. ދުނިޔޭގެ މީގެ ބަދަލު ﷲ އަވަސް ކުރައްވަފާނެ ކަމަށް ތިމަންނަމެން ބިރުގަނޭ. އެކަލޭގެފާނު އެ ހުރިހާ އެއްޗެއް ދޫކުރައްވާ ވަޑައިގަތީ އެއިން އެންމެ އެތިކޮޅެއް ފަރީއް ނުކުރައްވާ ކީރިތި ކުރައްވަމުން ވަޑައިގަތީ. އެއީ އެ ބޭކަލުންގެ ތަޤްވާވެރިކަން. އެއީ ބައެއް ވަގުތު ވަގުތުގެ އެ ބޭކަލުން އެފަދަ ޙާލަތްތައް ހަނދުމަ ކުރައްވަނީ. އެގޮތުން މިތާނގަ ސަލްމާނުލް ފާރިސީގެ ވާހަކަ މި އަންނަނީ، އެކަލޭގެފާނު ކީރިތި ކުރައްވަން ފެއްޓެވީ، ވިދާޅުވަނީ، ﷲ ގެ ނަބިއްޔާ ތިމަންނަމެންނަށް ވަނީ ޢަހުދެއް ކުރައްވާފައޭ، އެ ޢަހުދުގެ މަތިން އަހަރެމެން ވަނީ ހަނދުމަ ނައްތާލާފައޭ. ކޮބައިތޯ އެ ޢަހުދަކީ؟ އެ ޢަހުދަކީ، އެކަލޭގެފާނު ކުރެއްވި ޢަހުދަކީ، أن يكون بلغة أحدنا من الدنيا كزاد الراكب. ތިމަންނަމެން މި ދުނިޔެއިން ލިބިގަންނަން ޖެހޭނެ މިންވަރަކީ، ދަތުރުވެރިޔަކު ދަތުރުކޮށްތަ އެ ހިފާ މިންވަރޭ. ދަތުރުވެރިޔަކު ދަތުރުކޮށްތުގެ ގޮތުގަ އެ ހިފާ މިންވަރޭ ދުނިޔެއިން އަހަރެމެން ހިފަން ޖެހޭ އެއްޗެއް. ދުނިޔެއިން ލިބިގަންނަން ޖެހޭ އެއްޗެއް. މާނައަކީ ލާޒިމް މިންވަރު އެއީ. ލާޒިމް މިންވަރު އެ ވަރޭ އެއީ މީހާޔަށް ލާޒިމް މިންވަރު ދުނިޔެއިން ހިފަން ޖެހޭ. ދެން އިތުރަށް ހިފަން އުޅެގެން ގިނަ ފަހަރަށް އޭގެ ތެރެއަށް ވަދެވިގެން ދާނެ. މާނައަކީ، ދެން މިސާލަކަށް މީހެއްގެ ހިތުގަ ސުވާލު އުފެދާނެ، ދެން ހަމަ އެއަށްވުރެ އިތުރަށް ހަމަ ނުހޯދަންވީހޭ ދުނިޔެ. ދުނިޔޭގެ އެއަށްވުރެ އިތުރަށް ނުހޯދާށެކޭ ނޫން. މިހާރު ﷲ ގެ ނަބިއްޔާ އޮތީ މުޅިން ސަލާމަތްކަމުގެ އިރުޝާދު ދެއްވާފަ. އެހެން ނޫންތޯ؟ ސަލާމަތްކަމުގެ އިރުޝާދު. އެއީ ދުނިޔެއަކީ ދޫކޮށްފަ ދާން ޖެހޭ އެއްޗެއް. ކިތަންމެ ބައިވަރެއް ހޯދިޔަކަސް އަޅުގަނޑުމެންގެ ސަންދޯހުގެ އެއްކޮޅަކަށް ނޭޅޭނެ އެއްވެސް އެއްޗެއް. ކިތަންމެ ބައިވަރެއް ހޯދާފަ ދޭ އެހެން ބަޔަކަށް ދޫކޮށްފަ ދާން ޖެހޭ. ދުނިޔޭގެ ބޮޑެތި ބޮޑެތި މުއްސަނދިން މިލިޔަނަރުން މަރުވެގެން އެދަނީ. ކޮން ބަޔަކަށް އެހެން ބަޔަކަށް އެއްޗިތައް ދޫކޮށްފަ؟ އެމީހުންނަށް ގެންދެވޭތަ އެއްވެސް އެއްޗެއް މިތަނަށް؟ އެއްވެސް އެއްޗެއް އެއްވެސް މީހަކަށް ނުގެންދެވޭ މިތަނަކުން. އެ މިތަނުގެ ހަގީގަތް ކަލޭގެފާނު ބަޔާން ކުރައްވަނީ އަސްލު މީހާއަށް މިތަނުން ހޯދަން ޖެހޭ ލާޒިމީ މިންވަރަކީ އެޔޭ. ދަތުރުވެރިޔަކު ދަތުރުކޮށްތުގަ ހިފާ މިންވަރޭ. قال ثم نظرنا فيما ترك. ދެން މި ޙަދީޘް ރިވާ ކުރެއްވި ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ، އެކަލޭގެފާނު އެ ނިޔާވުމުން ތިމަންނަމެން އެކަލޭގެފާނު ދޫކޮށްފަ ވަޑައިގެންނެވި ތަރިކަ މުދަލަށް ތިމަންނަމެން ބެއްލެވީމު. އެކަލޭގެފާނު ދޫކުރައްވާފަ ހުރީ ކިހާ އެއްޗެއްތޯ؟ އަވަހާރަވެގެން ދިޔައިރު، فإذا قيمة ما ترك بضعة وعشرون درهما. އެކަލޭގެފާނު ދޫކުރައްވާފަ ހުރީ 20އަކަށް ދިރުހަމޭ، ނުވަތަ 30އަކަށް ދިރުހަމޭ އެކަލޭގެފާނު ދޫކުރައްވާފަ ދިޔައީ. މާނައަކީ މުދަލުގައި އިނީ އެހާ މިންވަރެއް އެކަލޭގެފާނު. އިތުރު އެއްޗެއް ނެތޭ. 30އަކަށް ނުވަތަ 20އަކަށް ދިރުހަމޭ. ކުޑަކުޑަ އެއްޗެއް، ވަރަށް ކުޑަކުޑަ އެއްޗެއް، އާދައިގެ އެއްޗެއް. އެކަލޭގެފާނުގެ މުދާތަކުގެ ތެރެއިން ހުރި މިންވަރު އެއީ. އެއީ އެބޭކަލުންގެ ދިރިއުޅުއްވުން އެއީ. އެބޭކަލުން ދުނިޔެއަކަށް އެދިވަޑައެއް ނުގަންނަވާ. ﷲގެ ނަބިއްޔާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރުޝާދު ދެއްވި، އިޚްތިޔާރު ދެއްވި، ކަލޭގެފާނު އެދިވަޑައިގަންނަވާ ނަމަ، ތިމަން ﷲ ކަލޭގެފާނަށްޓަކާ މި އުޙުދު ފަރުބަދަ ރަނަށް ބަދަލު ކޮށްދެއްވަފާނަމޭ. ރަނަށް. ދުނިޔަވީ މީހެއް ވެއްޖެއްޔާ ކީކޭ ބުނާނެ؟ އަވަހަށް ބަދަލު ކޮށްދެއްވާނެ. ރަނަށް ބަދަލު ކޮށްދެއްވަފާނަމޭ ﷲ ވަޙީ ކުރައްވަނީ. ﷲ ނަބިއްޔާ ހަމަ އެދިވަޑައިގަތުމާއެކު އުޙުދު ފަރުބަދަ، އެ ބޮޑު ފަރުބަދަ އެކަލޭގެފާނަށްޓަކާ ﷲ ރަނަށް ބަދަލު ކޮށްދެއްވީސް. އެކަމަކު އެކަލޭގެފާނަކީ ދުނިޔެއަށް އެދިވަޑައިގެން ބޭކަލެއް ނޫން. އެކަލޭގެފާނު ވިދާޅުވީ ނޫނެކޭ، އެގޮތަކުން އެދިވަޑައެއް ނުގަންނަވަމޭ. ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ އެއްފަހަރު ފަރީއްކުޅުއްވާފަ، އަނެއްފަހަރު ﷲގެ ޙަޟްރަތުން ކާއެއްޗެއް ދެއްވުމަށް އެދިވަޑައިގަތުމޭ. އެއީ ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވާ ގޮތަކީ. فعلى العاقل أن يغتم أيام حياته. އެހެންކަމުން ބުއްދިވެރިއެއް ކަމުގަ ވަންޏާ އޭނަގެ މައްޗަށް ވާޖިބުވެގެން ވަނީ އޭނައަށް ލިބިފައިވާ ދުވަސްތަކުގަ، މި ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތަކުގެ ފައިދާ އޭނަ ނެގުމޭ. فما يدريه لعله لم يبق له منها إلا يسير. އޭނަ ކިހިނެއްހޭ އެނގެނީ އޭނަގެ އުމުރުގަ އޮތީ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްކަން؟ ކިހިނެއްހޭ އޭނަ އެނގެނީ؟ އެހެންމަ ބުއްދިވެރިޔަކީ އޭނަ ދުނިޔޭގެ ޙަޔާތުގަ ލިބިފަ މިވާ ދުވަސްކޮޅުގެ ފައިދާ ނަގާ މީހާއޭ. قال ابن القيم رحمه الله. އިމާމު އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ما مضى من الدنيا أحلام. ވަރަށް ޢިބްރަތްތެރި ބަސްފުޅެއް. ما مضى من الدنيا أحلام. ދުނިޔެއިން ފާއިތުވީ ބައި އެއީ ހުވަފެނެއް ކަހަލަ އެއްޗެކޭ. ހުވަފެނެއް ކަމުގަ ބަލާށޭ. ތެދެއްތަ؟ އަޅުގަނޑު ވިސްނާލީމަ އެނގޭނެ. ދުނިޔޭގަ މީހަކު ވަރަށް އަރާމުގަ ދެތިން ހަތަރު މަސް ދުވަހު އުޅެފި، ވަރަށް ނިޢުމަތުގަ، ވަރަށް މުއްސަނދިކަމުގަ. ދެން މިހާރު މިހިރީ އާދައިގެ ދިރިއުޅުމެއްގަ މިސާލަކަށް. ދެތިން މަސް ދުވަހު، ހައެއްކަ މަސް ދުވަހު ވަރަށް މުއްސަނދިކަމުގަ އުޅޭ. އެ މުއްސަނދިކަން ގޮއްސަ މިހާރު އެހެރީ އާދައިގެ ދިރިއުޅުމެއްގަ. އެ ދިޔަ ދުވަސްތައް އޭނަގެ އަތުގަ މިހާރަކު ނެތް. އެހެންވީމަ ހަމަ ހުވަފެނެއް ކަހަލައެއްނު ހަމަ. އޭނަ ހުވަފެން، އަޅުގަނޑު ރޭގަނޑު ނިދާފަ މި އޮންނަނީ، ނިދާފަ އޮންނައިރުގަ މިހިރަ ފެންނަނީ ވަރަށް ރީތި ހުވަފެނެއް. ވަރަށް ރީތި، ވަރަށް އަރާމު މަޖާ ހުވަފެނެއް. އެ ހުވަފެނުގެ ތެރޭގަ އަޅުގަނޑު އޮންނަ އިރުގަ ހަމަ ހީވަނީ ހަގީގަތެއް. އެހެންނޫންތޯ؟ ވަރަށް އަރާމު، ވަރަށް މަޖާ، ހަމަ ހަގީގަތެއް ހީވަނީ. އެކަމަ ހެނދުނު ހޭލާއިރު ނެތް ކުރިމައްޗަކު އެކެއްޗެއް ވެސް. ހެނދުނު ހޭލިއިރު މިއޮތީ ހަމަ ގޭތެރެ މިއޮތީ އެކެއްޗެއް ނެތް. އެފަދައޭ ހަމަ ދުނިޔެއިން ވޭތުވެ ދިޔަ ބައި އެއީ ހަމަ ހުވަފެނެއް ކަހަލަ އެއްޗެކޭ. ތެދެއް ހަމަ އެއްދުވަސްވަރެއްގަ ވަރަށް އުފަލުގަ ވަރަށް އަރާމުގަ މިސާލަކަށް މުސްކުޅި މީހާ އޭނަ މިސާލަކަށް މިއަދު މި ހިތަށް އަރަނީ އެކަނި އިނދެގެން މި ހިތަށް އަރުވާލަނީ ޒުވާން އުމުރު. އޭނައަށްވެސް އޮތީ ހަމަ އެ ދުވަސްވަރު ގޮއްސަތާ. އެ އެންމެ މަޖާ، އެންމެ ޒުވާން، އެންމެ ލައްޒަތު ހުރި ދުވަސްތައް ހަމަ އޭނަގެ ހަޔާތުގަވެސް ގޮއްސަ އޮތީ. އެކަމަކު މިއަދު އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް އަބަދު ނުލިބޭ ކަމުގަ ވަންޏާ، އޭގެ މާނަޔަކީ އެ ދިޔަ ބައި އެއީ ހަމަ ހުވަފެނެއް ކަހަލަ އެއްޗެއްތާއޭ. މިއަދަކު ނެތޭ އަތްމައްޗަކު އެ. މިއަދަކު އެ އަރާމެއް އިހުސާސެއް ނުކުރެވޭ، އެ ލައްޒަތެއް އިހުސާސެއް ނުކުރެވޭ. އޭގެ މާނަޔަކީ އެ ދިޔަ ބައި އެއީ ހަމަ ހުވަފެނެއް ކަހަލަ އެއްޗެއް. ހުވަފެނެއް ކަހަލަ އެއްޗެއް. އެކަމަކު އަސްލު ހަގީގަތަކީ، އަސްލު ލައްޒަތަކީ، އަސްލު އަރާމަކީ އަބަދު އިހުސާސް ކުރެވޭ އެއްޗެއް. އެއީ ސުވަރުގޭގެ ލިބޭ ނިޢުމަތްތައް. ސުވަރުގޭގެ ލިބޭ އެއްވެސް ނިޢުމަތަކީ ކެނޑިގެން ދާނެ އެއްޗެއް ނޫން. އަބަދުގެ އަބަދަށް ލިބި ލިބި ހުންނަ، އަބަދުގެ އަބަދަށް. އެއީ އަސްލު އަރާމަކީ، އަސްލު ލައްޒަތަކީ އެއީ. އެޔަކަށް ނުވާނެ ހުވަފެނަކަށް. އެ އަބަދު ލިބި ލިބޭ އެ އަރާމަކުން އޭނާ ނިމިގެން ދާކަށް ނުޖެހޭ، ނިކުމެގެން ދާކަށް ނުޖެހޭނެ. އަރާމަކަށް ފަހު އަރާމެއް އިތުރުވަމުން ދާނީ ވެސް، އިތުރުވަމުން ދާނީ ވެސް. އެހެންވީމާ އެއީ އަސްލު ހަގީގަތަކީ. ކޮން ދުނިޔޭގެ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، "ما مضى من الدنيا أحلام." ދުނިޔެއިން އެ ނިމިގެން އެ ދިޔަ ބައި އެއީ ހުވަފެނެކޭ އެއީ. "وما بقي منها أماني." ތެދެއް. ދެން ކުރިއަށް އަންނަން އޮތް ބައި އެއީ އެދުންތަކެކޭ އެއީ. އެހެންތާ އަދި ނުލިބޭ އެދުންތަކެއް މިހިރީ. ކުރިއަށް އަންނަން އޮތް ބައި އެއީ އެދުންތަކެއް. "والوقت ضائع بينهما." ދެން ވަގުތު އެދަނީ ހަމަ އެ ދެމެދުގަ ބޭކާރުވަމުންނޭ. ހާދަ އިބުރަތްތެރި ބަސްފުޅެކޭ، ހާދަ އިބުރަތްތެރި ބަސްފުޅެކޭ. ދުނިޔެއިން އެ ނިމުނު ބައި އެއީ ހުވަފެނެކޭ. ކުރިއަށް އަންނަން އޮތް ބައި އެއީ އެދުންތަކެކޭ. ދެމެދުގަ ވަގުތުތައް މިދަނީ ބޭކާރުވަމުން. ގިނަ މީހުން ވަގުތަކަށް ވިސްނައެއް ނުލާ، ފައިދާ ހުރި ގޮތުގަ ވަގުތެއް ބޭނުމެއް ނުކުރޭ. އަނބުރާ އެދާ ވަގުތަކީ ވެސް އަންނާނެ އެއްޗެއް ނޫން އެއީކީ. ވޭތުވެގެން ދާ އެއްވެސް ވަގުތެއް އަނބުރައެއް ނާންނާނެ. روى الترمذي في سننه، އިމާމް ތިރުމިޒީ ކަލޭގެފާނުގެ ސުނަނުގަ ރިވާ ކުރައްވަނީ، من حديث عبد الله بن عمر، މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބިން ޢުމަރުގެ ކިބައިން، قال: مر علينا رسول الله صلى الله عليه وسلم، އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރެމެންގެ ކައިރިން ވަޑައިގަތޭ، ونحن نعالج خصا لنا، އެވަގުތުގަ އަހަރެމެން ތިބީ ގެއެއް މަރާމާތު ކުރުމުގައި. ރީތި ގެއެއް މަރާމާތު ކޮށްލާ އޭރު އަހަރުމެން ތިބީ. އެވަގުތު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ما هذا، މީ ކޮންކަމެއްހޭ؟ މީ ކޮންކަމެއްހޭ؟ އެހިނދު އަހަރުމެން ދަންނަވައިފީމުއޭ، قد وهى فنحن نصلحه. އެ ގެ ކުޑަކޮށް ބާވެ، ކުޑަކޮށް ހަލާކުވެގެން ދިޔާމަ އަހަރުމެން އޭތި ރަނގަޅުކޮށްލަނީ، އިޞްލާޙު ކޮށްލަނީ، މަރާމާތު ކޮށްލަނީ. އެހިނދު ޙަދީޘްފުޅު ކުރައްވަނީ، ما أرى الأمر إلا أعجل من ذلك. އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ މަރު އަޖަލު އެއަށްވުރެން ވެސް މާ އަވަސްވެގެން ވާ ކަމަށޭ. މާނަޔަކީ މީސްތަކުން ދުނިޔަވީ ބޮޑު ކަމެއްގެ ތެރޭގަ މަޝްޣޫލުވެ، ހަމަ ހޭބޯނާޅާ މަސައްކަތް ކުރަމުން މިދަނީ، މާދަމާ އިނީ މިސާލަކަށް އެއިން މީހެއްގެ މަރު ﷲ ލިޔުއްވައިފަ. އެކަމަކު އޭނާ އެ މަސައްކަތް ކުރަމުންދާއިރު އޭނާ ހިތަށް އަރާނެތަ މާދަމާ މި ތިމަންނަ މަރުވާ ދުވަހޭ؟ އޭނާގެ ހިތަކަށް ނާރާނެ. އޭނާ ހަމަ އޭނާގެ ކަންތަކުގަ މަޝްޣޫލުވެގެން ދާނެ. ކޮންމެއަކަސް އެކަލޭގެފާނު މިސާލެއް ބަޔާން ކުރައްވަނީ، ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތުގަ އަދި ކަންތައް އެއަށްވުރެ މާ އަވަހޭ އަންނަލެއް. މާނަޔަކީ އަޖަލު އޮތް، އަޖަލު މާ އަވަސްކޮށް އަންނަ ގޮތަށޭ އޮތީ. މާނަޔަކީ މީހާ މިސާލެއް ޖެއްސެވީ، އަސްލު ހަގީގަތެއް ނޫން. މާނަޔަކީ އެއްވެސް މީހަކަށް އެއްވެސް މީހެއްގެ މަރެއް ނޭނގެ. މާނަޔަކީ އެ މަރު ވާން އޮތް މީހާގެ އަޖަލު އަންނަން އޮތް ވަގުތު އަދި މާ އަވަސް ކަމަށް ތިމަން ކަލޭގެފާނު ދެކިވަޑައިގަންނަވަމޭ. މީހާ ކަމެއްގެ ތެރޭގަ މަޝްޣޫލުވެ އުޅެނީ. އެކަންތައް ނިމުމުގެ ކުރިން ވެސް އޭނާގެ މަރު އައިސް ޖެހުން އެކަށީގެންވޭ. ويتولد من طول الأمل. ދެން ވިދާޅުވަނީ، ދުނިޔަވީ އެދުން ބޮޑުވުމުގެ ސަބަބުން އޭގެ ނަތީޖާގެ ގޮތުން ވެގެންދާ ބައެއް ކަންތައްތައް ބަޔާން ކުރައްވަނީ. އޭގެ އެންމެ ބޮޑު ކަމަކަށް މި އަންނަނީ الكسل عن الطاعة. ދުނިޔޭގެ އެދުން މީހާގެ މާ ބޮޑު ވެއްޖިއްޔާ، އަޅުކަންތައްތަކުން މީހާ ކަންނެތްވަމުން ދާނެ. އަޅުކަންތައްތަކުން މީހާ ފަސްޖެހެމުން ދާނެ. އަޅުކަންތައްތަކަށް ކަންނެތްކަން މީހާގެ ކިބާގަ އުފެދިގެން ދާނެ. والتسويف بالتوبة، ތައުބާވުމަށް ފަސްޖެހޭނެ މީހާ. މާދަން، މާދަން، މާދަން. ހަމަ ހިތަށް އަރާ ރޭގަނޑު ނިދަން އޮވެ މާދަމާ ދެން ތިމަންނަ ކުރެވިފަ ހުރި ކަންތައް ތައުބާވެލާ ރަނގަޅަށް އުޅޭ. އެ މާދަމާ އަޔަކަށް ނުދޭނެ ޝައިޠާނާއެއް. والرغبة في الدنيا، ދުނިޔެއަށް އެދުންވެރިވެގެން މީހާ ދޭ. والنسيان للآخرة، އާޚިރަތް މަތިން ހަނދާން ނެތިގެން ދޭ. والقسوة في القلب، ހިތްހަރުވެގެން ދޭ މީހާގެ. لأن رقته وصفاءه إنما يقع بتذكر الموت. ސަބަބަކީ، ހިތް މަޑުވެގެން ދާނެ، އަދި ސާފުވެގެން މިދަނީ، މަރުމަތިން ހަނދާން ކުރީމާ، ކަށްވަޅުމަތިން ހަނދާން ކުރީމާ، ﷲ ގެ ސަވާބާ، އެކަލާނގެ ޢަޒާބު މަތިން މީހާ ހަނދާން ކުރީމާ، وأهوال يوم القيامة، އަދި ޤިޔާމަތުގެ ކަންތައްތަކުގެ މަތިން މީހާ ހަނދާން ކުރީމާ، ހިތް މަޑުވެގެން މިދަނީ، ހިތް ސާފުވެގެން މިދަނީ. كما قال تعالى، އެއީ ﷲ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، فطال عليهم الأمد فقست قلوبهم. އެމީހުންގެ މައްޗަށް ޒަމާން ދިގުލާ ދިޔައޭ. މާނައަކީ ޔަހޫދީން ނަޞާރާއިންގެ މައްޗަށް ޒަމާން ދިގުލާ ދިޔައޭ. ނަބީ ބޭކަލުންގެ ދެމެދު ދުރުވެގެން ދިޔައޭ. فقست قلوبهم، އެމީހުންގެ ހިތްތައް އެހާރުން ހަރުވެގެން ދިޔައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަބަރު ދެއްވަނީ. އެހެންމަ ދުނިޔޭގެ އެދުމަކީ މީ، ދުނިޔޭގެ އެދުމަށް މީހާ އެދި އެ ކަމުގެ ތެރެއަށް ޣަރަޤުވެގެން ދިޔުމަކީ މީހާގެ ހިތްވެސް ހަރުވެގެން ދާ ކަމެއް. ولذلك يقول علي رضي الله عنه، އެހެންކަމުން ޢަލީގެފާނު ވިދާޅުވެފަ މިވަނީ، إن أخوف ما أخاف عليكم، ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުން މައްޗަށް އެންމެ ބިރުފުޅުގަންނަ ކަމަކީ، اتباع الهوى، ތިޔަބައިމީހުން ހަވާ ނަފްސަށް ތަބާވުމާ، وطول الأمل، އަދި ދުނިޔަވީ އެދުން ބޮޑުވުމޭ. أما اتباع الهوى، ހަވާ ނަފްސަށް ތަބާވުން ދަންނައޭ، فأنه يصد عن الحق. އޭގެ ސަބަބުން މީހާ ޙައްޤުން އެއްކިބާވެގެން ދޭ. ހަވާ ނަފްސަށް ތަބާވީމަ މީހާ ޙައްޤުން އެއްކިބާވެގެން ދޭ. وأما طول الأمل، ދެން ދުނިޔަވީ އެދުން ބޮޑުވުން، فينسي الآخرة، އެކަމުގެ ސަބަބުން އާޚިރަތް މަތިން ހަނދާން ނެތިގެން ދާނެ. ارتحلت الدنيا مدبرة، ދުނިޔެ އެބަ ދޭ ފުރަގަސް ދެމުން، وارتحلت الآخرة مقبلة، އަދި އާޚިރަތް ކުރިމަތިލާ އެބަ އާދޭ. ދުނިޔެ ފުރަގަސްދީ އެބަ ދޭ. ތެދެއްތަ މިހިރަ ދަނީ ދުނިޔެ؟ ދުނިޔެ މިހާރު މިއޮތީ ނިމުމަކަށް އައިއްސަ. އެންމެ ފަހު ޒަމާން މީ. ދެން އޮތީ ޤިޔާމަތް. އަޅުގަނޑުމެން މިހާރު ބިރުގަންނަން ވެސް ޖެހޭ. މިހާރު ކުރީގެ އުއްމަތުގެ މީހުންގެ ހިތަށް އަރާނެތާ އަދި އެބައޮތޭ ފަހު ޒަމާންތައް އަދި. އެކަމަކު އަޅުގަނޑުމެންނަކަށް ދެން އެހެން ވިސްނޭކަށް. މީ ފަހު ޒަމާން. ދެން އޮތީ ޤިޔާމަތް ދުނިޔެ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށް ޤިޔާމަތާ ވަނީ މިފަދައިންނޭ. ޢިލްމުވެރިން މާނަ ކުރައްވަނީ މިހާރު ދުނިޔޭގެ މިންވަރަކީ މިއޭ، މިހާރު އަރަމުން އަރަމުން ގޮސް މީނީ އަރާ އިން ހިސާބު. މީނީ ކުޑަކުޑަ ތަންކޮޅެއް މީ. ނުނިމި މިހާރު. މިއޮތީ ދުނިޔެ ގޮސް އޮތް ހިސާބު. މިހާރު ފަހު ޒަމާން މީ. ދެން އޮތީ ދުނިޔެ ޤިޔާމަތްވުން. މީ ފަހު ޒަމާން މީ. އެހެންމަ ބިރުވެސް ގަންނަން ޖެހޭ. ޢަލީގެފާނު ވިދާޅުވަނީ ދުނިޔެ ފުރަގަސްދީ އެބަ ދޭ، އަދި އާޚިރަތް ކުރިމަތިލާ އެބަ އާދޭ. ولكل واحدة منهما بنون. އެ ދެ ގޮވަތިން ކުރެ ކޮންމެ ގޮވައްޗަކަށް ވެސް ވޭ ދަރިންތަކެއް. މާނައަކީ ދުނިޔެއަށް ވެސް ވޭ ދަރިންތަކެއް، އާޚިރަތަށް ވެސް ވޭ ދަރިންތަކެއް. فكونوا من أبناء الآخرة، ތިޔަބައިމީހުން އާޚިރަތުގެ ދަރިން ކަމުގަ ވާށޭ. ولا تكونوا من أبناء الدنيا، ދުނިޔޭގެ ދަރިން ކަމުގަ ތިޔަބައިމީހުން ނުވާށޭ. މާނައަކީ ދުނިޔެއަށް ހެއްލުންތެރި ބައެއް ކަމުގަ ތިޔަބައިމީހުން ނުވާށޭ. فإن اليوم عمل ولا حساب. އެހެނީ ހަމަކަށަވަރުން މިއަދަކީ ޢަމަލުގެ ދުވަހެއް، ޙިސާބެއް ނެތޭ މިއަދަކު. وغدا حساب ولا عمل. އެކަމަކު މާދަމާއަކީ ޙިސާބުގެ ދުވަހެއް، މާދަމާ ޢަމަލެއް ނޯންނާނެ. އިހާ ޢިބްރަތްތެރި ވާހަކަތައް ދޯ މިހިރީ. މިއަދަކީ މީ ޢަމަލުގެ ދުވަސް، މިއަދަކު ޙިސާބެއް ނެތް. މީހަކު ނާންނާނެ މީހަކު ޙިސާބުކޮށް ޖަޒާ ދޭކަށް މިއަދަކު. ހަމަ ޢަމަލު ކުރަންވީ، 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 މިއޮތީ ފުރުޞަތު. މިއަދު ޙިސާބު ކުރާކަށް މީހަކު ނާންނާނެ. މީހަކަށް ޖަޒާ ދީ އިމްތިޙާނު ކުރާކަށް ނާންނާނެ މީހަކު. އެކަމަކު މާދަމާ ޤިޔާމަތް ދުވަހަކީ މީ ޖަޒާގެ ދުވަސް، ޙިސާބުގެ ދުވަސް. މާދަމާ ދެން ނޯންނާނެ ކަމެއް ފޫބައްދާކަށް ދެން ޢަމަލެއް ކުރެވޭކަށް މީހަކަށް. އެހެންމަ އެކަމަށް ވިސްނާށޭ. މިއަދަކީ ޢަމަލުގެ ދުވަސް، ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރާށޭ. މިއަދަކު ޙިސާބެއް ނެތޭ. މާދަމާއަކީ ޙިސާބުގެ ދުވަސް، މާދަމާ ޢަމަލެއް ނޯންނާނެ. މާދަމާއަށްޓަކާ ޢަމަލު ރައްކާ ކުރަމުން ދާށޭ. އެއީ ޢަލީގެފާނުގެ ބަސްފުޅު. وروى البيهقي في شعب الإيمان، އިމާމް ބައިހަޤީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޝުޢަބުލް އީމާނުގަ ބަޔާން ކުރައްވަނީ، من حديث عمرو بن شعيب، ޢަމްރު ބުނު ޝުޢައިބުގެ ކިބައިން، އެކަލޭގެފާނު ކާފާފުޅު ކިބައިން ރިވާ ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި ކަމަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، صلح أمر هذه الأمة بالزهد واليقين. މި އުއްމަތުގެ ކަންތައްތައް އިޞްލާޙުވެގެން ދާނީ ޒާހިދުކަމާ ޔަޤީންކަމުންނޭ. ޒާހިދުކަމާ، ޒާހިދުކަމަކީ ކޮބައިތޯ؟ ޒާހިދުކަމަކީ ދުނިޔަވީ އެދުން ކުޑަކުރުން. ދުނިޔަވީ އެދުން ކުޑަކުރުން އެއީ ޒާހިދުކަމަކީ. އަޅުގަނޑު ވަރަށް ގިނައިން އަހާ ލަފްޒެއް އެއީ. އޭނައަކީ ވަރަށް ޒުހުދުވެރި މީހެކޭ. ޒާހިދު މީހެކޭ އޭނައަކީ. އޭގެ މާނައަކީ ދުނިޔަވީ އެދުން ކުޑަ މީހެކޭ އޭނައަކީ. އެކަލޭގެފާނު ވިދާޅުވަނީ މި އުއްމަތުގެ ކަންތައްތައް އިޞްލާޙުވެގެން ދާނީ ޒާހިދުވެގެންނޭ، އަދި ޔަޤީންކަން ބޮޑުކޮށްގެންނޭ. ޔަޤީންކަމަކީ ޢަޤީދާ ވަރުގަދަވެގެންނޭ. މި އުއްމަތް އިޞްލާޙުވެގެން ދާނީ. ޢަޤީދާ ބަލިކަށިވެފަ މިއޮތީ. ދުނިޔަވީ އެދުން ބޮޑުވެފަ މިއޮތީ. ދެން ކިހިނެއް މި އުއްމަތް އިޞްލާޙުވާނީ؟ މުޖުތަމަޢު ކިހިނެއް އިޞްލާޙުވާނީ؟ މިއޮތީ އެކަލޭގެފާނުގެ ބަސްފުޅު ބައްލަވާ، މި އުއްމަތުގެ ކަންތައްތައް އިޞްލާޙުވެގެން ދާނީ ދުނިޔަވީ އެދުން ކުޑަކޮށްގެންނޭ، އަދި ޔަޤީންކަން ބޮޑުކޮށްގެންނޭ. وهلك آخرها، އަދި މި އުއްމަތުގެ ފަހުކޮޅު ހަލާކުވެގެން ދާނީ بالبخل والأمل، ބަޚީލުކަމާ ދުނިޔަވީ އެދުމުގެ ސަބަބުންނޭ. ދުނިޔަވީ އެދުމުގެ ސަބަބުން މި އުއްމަތުގެ ފަހުކޮޅު ހަލާކުވެގެން ދާނެ. މާނައަކީ މި ފަހު ޒަމާނުގެ މީސްތަކުންތައް ހަލާކުގެ ތެރެއަށް ވެއްޓިގެން ދާނީ އެމީހުން ބަޚީލުވުމުގެ ސަބަބުންނޭ. ބަޚީލުވާނެ، މުދަލަށް ދަހިވެތިވާނެ، އަދި ދުނިޔަވީ އެދުން އެހާ ބޮޑުވާނެ. ومن مفاسد طول الأمل. ދެން ދުނިޔަވީ އެދުން ބޮޑުވުމުގެ ގެއްލުންތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަންތައްތައް މިތާނގަ ބަޔާންކޮށްލާ މިރޭގެ ދަރުސް ނިންމާލާނީ. ވިދާޅުވަނީ އޭގެ މަފާސިދުތަކުގެ ތެރޭގަ، ގެއްލުންތަކުގެ ތެރޭގަ، މާނައަކީ ދުނިޔަވީ އެދުން ބޮޑުވީމާ އޭގެން ލިބޭ ގެއްލުންތަކުގެ ތެރޭގަ، ފުރަތަމަ ގެއްލުމަކީ نسيان الموت وأهوال الآخرة وما أعد الله فيها من النعيم المقيم لأهل طاعته ومن العذاب الأليم لأهل المعاصي. މަރުމަތިން ހަނދާން ނެތުން. މަރުމަތިން ހަނދާން ނެތުން، ޤިޔާމަތްދުވަހު ކަންތައްތަކުގެ މަތިން ހަނދާން ނެތުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް ކިޔަމަންތެރި އަޅުންނަށް ތައްޔާރު ކުރައްވާފައިވާ ނިޢުމަތްތަކުގެ މަތިން ހަނދާން ނެތުން. އަދި އެކަލާނގެއަށް އުރެދުނު މީހުންނަށް އެކަލާނގެ ތައްޔާރު ކުރައްވާފައިވާ ޢަޒާބުގެ މަތިން ހަނދާން ނެތުން. އެއީ ދުނިޔޭގެ އެދުމުގެ ސަބަބުން ލިބޭ ފުރަތަމަ ގެއްލުން އެއީ. މި ހުރިހާ ކަމެއްގެ މަތިން މީހާ ހަނދާން ނައްތާލާ. އެކަމުގެ ނަތީޖާ މިއޮތީ އަޅުގަނޑުމެންނަށް ފެންނަން މުޖުތަމަޢު. ހެޔޮ ކަމަކަށް މީހަކު ނާދޭ، ހެޔޮ އެއްޗެއް އަޑުއަހާކަށް މީހަކު ނާދޭ، ހެޔޮ އެއްޗެއް އަޑުއަހައިގެން ނޫންތޯ އީމާންކަމެއް އަންނާނީތަ؟ ހެޔޮ އެއްޗެއް އަޑެއް ނާހާ، ލާހިކެއްވެސް ނޫން ހިތަކަށް ހެޔޮ އެއްޗެއް އަންނާކަށް. ނާންނާނެ. ހަމަ އީމާންކަން ދާނެ ދުވަހެއް ދުވަހަކަށް ބަލިކަށިވަމުން. އަޞްޙާބު ބޭކަލުން ކަންތައް ބައްލަވާ، އެބޭކަލުން އީމާންކަން އެހާ ވަރުގަދަވީ ކީއްވެގެން؟ އެބޭކަލުން އަބަދުވެސް ހެޔޮ ނަސޭހަތް އައްސަވާ. އަބަދުވެސް. މިހާރު އަޅުގަނޑުމެން ހަފްތާއަކު އެއްފަހަރު، މަހަކު އެއްފަހަރުވެސް އެއްޗެއް ނީވޭ، ހެޔޮ އެއްޗެއް ނީވޭ މީހަކު އީމާންކަންމަތީ ހުންނާނެ ގޮތެއް ބުނެދެއްވާ. އޭނަ އީމާންކަންމަތީ ހުންނާނެ ގޮތެއް. އެއްދުވަހަކު ޙަންޟަލާ ކިޔާ ޞަޙާބީ ބޭކަލެއް، މާތް ޞަޙާބީ ބޭކަލެއް، އެއީ މަލާއިކަތް ބޭކަލުން އެކަލޭގެފާނު ހިނުއްވީ، އުޙުދު ހަނގުރާމައިގަ އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގަތީ. އެކަލޭގެފާނު މަގުމަތިން މިހިރަ ވަޑައިގަންނަވަނީ، نافق حنظلة މިހެން ވިދާޅުވަނީ. نافق حنظلة. ޙަންޟަލާ މުނާފިޤު ވެއްޖެ، ޙަންޟަލާ މުނާފިޤު ވެއްޖެ. މުނާފިޤުންނަކީ ނަރަކައިގެ އެންމެ އަޑީގަ ތިބި މީހުން. ޙަންޟަލާ މުނާފިޤު ވެއްޖެ، ޙަންޟަލާ މުނާފިޤު ވެއްޖެ. މިހެން ވިދާޅުވަމުން މިހިރަ ވަޑައިގަންނަވަނީ މަގުމަތިން. އަބޫބަކުރުގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ ޙަންޟަލާ. މާތް ޞަޙާބީ ބޭކަލެއް. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، بئس ما قلت يا حنظلة. އޭ ޙަންޟަލާ، ހާދަހާ ނުބައި އެއްޗެކޭ ތިޔަ ވިދާޅުވަނީ. ކިހިނެއްހޭ ވީ އަނެއްކާ؟ ވިދާޅުވަނީ، އޭ އަބޫބަކުރޭ، ތިމަންނަމެން ﷲގެ ނަބިއްޔާގެ އަރިހުގަ ހެޔޮ ނަސޭހަތް އަޑުއަހަން ތިބޭ އިރުގަ، ތިމަންނަމެންނަށް ހީވަނީ ސުވަރުގެއާ ނަރަކަ ލޮލަށް ފެންނަހެންނޭ. ސުވަރުގެއާ ނަރަކަ ލޮލަށް ފެންނަ. އީމާންކަން އޭރު ހުރޭ ތާޒާވެ، ތާޒާވެ އަބަދު. އެކަމަށް ތިމަންނަމެން އެ ދަރުސު ނިމިގެން، ތިމަންނަމެންގެ އަހުލުވެރިން ގާތަށް ދިޔާމަ، އޭގެން ބޮޑު ބައެއް ހަނދާން ނެތޭ އެބަ. މައްސަލައެއް ނޫންހޭ މީ، ކިހާ ބޮޑު މައްސަލައެއް ނޫންހޭ މީ. އަބޫބަކުރުގެފާނު މީ އަދި އެންމެ ތަޤްވާވެރި ޞަޙާބީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، އޭ ޙަންޟަލާ، ތިމަންނައަށްވެސް ހަމަ ތިގޮތަށް އިޙްސާސް ކުރެވޭ. ހިނގާބަލާށޭ ﷲގެ ރަސޫލާގެ އަރިހަށް ތިކަމުގެ ޙައްލު އެހުމަށް ދާން ހިނގާބަލާށޭ. އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެން ސުވާލު ކުރެއްވި އެބޭކަލުން ވިދާޅުވަނީ، ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ތިޔޭ އީމާންކަމަކީ. ތިޔޭ އީމާންކަމަކީ، އިޙްސާސް ކުރެވުން، ދަށްވާ ކަމާ މަތިވާ ކަން އިޙްސާސް ކުރެވުން. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އެކަން އިޙްސާސް ކުރެވޭތޯ؟ އީމާންކަން އެބަ ދަށްވޭ ތިމަންނަގެ. އީމާންކަން އެބަ ރަނގަޅުވޭ. މިކަން އިޙްސާސް ކުރެވޭތޯ؟ އެކަން އިޙްސާސް ކުރަންޏާ ނެތޭ އީމާންކަމެއް އެއްވެސް. އެއްވެސް އީމާންކަމެއް ނެތް ހިތަކު. އެކަން އިޙްސާސް ނުކުރެވެންޏަކާ. ތިމަންނަގެ އީމާންކަން އެބަ ދަށްވޭ، އެބަ މަތިވޭ. މިކަން އިޙްސާސް ކުރެވެން ޖެހޭ. އެކަން އިޙްސާސް ނުކުރެވެންޏަކާ މީހަކީ ހިތަކު ނެތް އެއްވެސް އެއްޗެއް. އެއީ އަދި މުސްލިމެއް ގޮތުގައި ނަހުއްޓަކަސް. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ ތިޔޭ އީމާންކަމަކީ، ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ތިބޭ ގޮތަށް އަބަދު އެ މިންވަރުގަ ތިޔަބައިމީހުންގެ އީމާންކަން ހުރި ނަމަ، އޭރުން މަލާއިކަތް ބޭކަލުން ތިޔަބައިމީހުންގެ ތެރެއަށް ވަޑައިގެން، ތިޔަބައިމީހުންނާ ސަލާމްކޮށް، ތިޔަބައިމީހުންގެ ތެރޭގަ ދިރިއުޅުއްވަން ފެއްޓެވި މަލާއިކަތް ބޭކަލުން. އެ ކީއްވެގެން އޭރުން މަލާއިކަތް ބޭކަލުންގެ ދަރަޖައަށް ދިޔައީތަ؟ އެ ބޭކަލުންނަކީ އެންމެ ހިނދުކޮޅަކަށްވެސް އީމާންކަން ދަށްނުވާ ބޭކަލުން. އެކަމަކު އިންސާނުންނަކީ އެއީ އީމާންކަން މަތިވެފަ ދަށްވާ ބައެއް. އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާއެއް. އީމާންކަމަކީ ދަށްވެފަ މަތިވާ އެއްޗެއް. އަބަދު އެއްވަރަކަށް ނޯންނާނެ. ހެޔޮކަންތައް ކުރި ވަރަކަށް މަތިވާނެ. ހެޔޮކަންތަކު މަތިން ހަނދާންނެތި ނުބައިކަންތަކަށް ވަދެވޭ މިންވަރަކަށް ދަށްވަމުން ދާނެ އީމާންކަން. އެހެންވީމަ އީމާންކަން އިޙްސާސް ކުރެވެން ޖެހޭ، ތިމަންނަގެ އީމާންކަން އެބަ ދަށްވޭ، އެބަ މަތިވޭ. އެގޮތަށް އިޙްސާސް ނުކުރެވޭ ކަމުގަ ވަންޏަކާ އޭނަގެ ހިތަކު ނެތް އެއްވެސް ކަހަލަ އީމާންކަމެއް. ދެވަނަ ކަމަކަށް މި ވިދާޅުވަނީ يقسي القلب، ދުނިޔަވީ އެދުމުގެ ސަބަބުން މީހާގެ ހިތް ހަރުވެގެންދޭ. ويجف دمع العين، ލޮލުގެ ކަރުނަ ހިކިގެންދޭ. ލޮލުގެ ކަރުނަ ހިކިގެންދޭ. އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެރަ މަތިން ހަނދުމަކޮށް، އެކަލާނގެއަށް ބިރުވެތިވެ، ލޮލުން ކަރުނަ އޮހޮރަން ޖެހޭ އަޅުގަނޑުމެން. ލޮލުން ކަރުނަ ނަޔަސް ގަދަކަމުން ވެސް އޮހޮރުވަން ޖެހޭ، ﷲ އަށް ބިރުވެތިވެ ވާ ޙާލުގަ، ﷲ މަތިން ހަނދާންކޮށް. އެއީ އެއްގޮތަކަށް ލޮލުން ކަރުނަ ނާންނަ ލޮލަކީ ބިރުގަންނަން ޖެހޭ އޭނަޔާ މެދު. ހިތުގެ އީމާންކަމެއް ނެތްކަމަށް ބިރުގަންނަން ޖެހޭ އޭނާ. އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ ލޯފުޅުގެ މިތާނގަ އަސަރު ނިޝާން އިންނަ ކަމަށްވޭ އެކަލޭގެފާނު އަބަދު ކަރުނަ އޮހޮރަ އޮހޮރުވާ. އެކަލޭގެފާނަކަށް ނަމާދެއް އިމާމްވެ ނުވެސް ކުރެވޭ، ކީރިތި ކުރެވޭ ވަރުން، ކީރިތި ކުރެވޭ ވަރުން. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުން މިއަދު ﷲ އަށްޓަކާ ކަރުނަ އަޅާށޭ ލޮލުން، ކަރުނަ އަޅާށޭ. މިއަދު ﷲ އަށްޓަކާ ތިޔަބައިމީހުންގެ ލޮލުން ވައްޓާލާފި އެންމެ ކަރުނަ ތިއްކެއްގެ އަގު ޤިޔާމަތްދުވަހު އުހުދު ފަރުބަދަޔަށްވުރެ ބޮޑޭ. އުހުދު ފަރުބަދަޔަށްވުރެ ބޮޑޭ. ޤިޔާމަތްދުވަހުގަ ރޯން ތިޔަބައިމީހުން ލަސް ނުކުރާށޭ. އެ ދުވަހުގަ ކާފަރުން ނަރަކާގެ ރޯނެތޭ، ރޯނެތޭ، ލޮލުން ކަރުނަ އަޅާނެތޭ، އަޅާނެތޭ. އެންމެ ފަހުން ލޮލުން ކަރުނަ ހުސްވެގެން ގޮސް ލޮލުން އަންނަން ފަށާނީ ލޭ. އޭގެ އެއްވެސް އަގެއް ނުވާނެ. އެއްވެސް އަގެއް. އެކަމް މިއަދު ﷲ އަށްޓަކާ ވައްޓާލެވިއްޖެ އެންމެ ކަރުނަ ތިއްކެއްގެ އަގު އެބަހުރި. އެހެންމަ ﷲ އަށްޓަކާ ރޯންވީ އެކަނި އިނދެ. މިތާނގަ އަޅުގަނޑުމެން ދަރުސެއްގަ ބަޔާންކުރި ހަނދާންވޭ. ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ ހަތް މީހުންގެ ތެރޭގަ އެބަ އާދޭ، ورجل ذكر الله خاليا ففاضت عيناه. މީސްތަކުންނާ ވަކިން ދުރުގަ އެކަނި އިނދެ ﷲ ގެ މަތިން ހަނދުމަކޮށް ލޮލުން ކަރުނަ އަޅާ މީހާ. ޤިޔާމަތްދުވަހުގަ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ ހަތް މީހުންގެ ތެރޭ. މާތް މީހެއް އެއީ. އެހެންކަމުން މި ވިދާޅުވަނީ، މީހާ ދުނިޔޭގެ އެދުން އޭނާ ކިބާގަ ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ހިތް ހަރުވެގެންދޭ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދަނީ އޭނާ ދެން ދެރައެއް ނުވާނެ އެއްވެސް ކަމެއްގަ. ކިތަންމެ ބޮޑު ނުބައި ކަމެއް ކުރުނަސް ދެރައެއްވެސް ނުވާނެ. ލޮލަކުން ކަރުނައެއް ނާންނާނެ، ހިކިފަ ހުންނާނެ. ويزيد في شدة الحرص على الدنيا. އަދި ދުނިޔެއަށް ދަހިވެތިވުމުގަ އޭނާގެ ކަންތައްތައް ހައްދު ފަހަނަޅާދާނެ. އޭނާގެ ދަހިވެތިކަން ގަދަވެގެން ދާނެ ދުނިޔެއަށް. ދުނިޔެއަށް ހުރި ދަހިވެތިކަން ގަދަވެގެން ދޭ ދުނިޔޭގެ އެދުން ބޮޑުވުމުގެ ސަބަބުން. ދެން މި ބަޔާން ކުރައްވަނީ ތިންވަނަޔަށް، يدفع إلى المعاصي، ދުނިޔޭގެ އެދުން ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ އޭގެ ސަބަބުން އުރެދުންތަކަށް އޭނާ ހުށައަޅައޭ. އުރެދުންތަކަށް އޭނާ ހުށައަޅައޭ. ويبعد عن الطاعات، އަދި ހެޔޮކަންތައްތަކުން އޭނާ ދުރުކުރޭ. ހެޔޮކަންތައްތަކުން މީހާ ދުރުވެގެން ދާ ކަމެއް އެއީ، އަދި ފާފަތަކަށް މީހާ ހުށައެޅިގެން ދާ ކަމެއް އެއީ ދުނިޔަވީ އެދުން ބޮޑުވުން. މިހާރު މި ގެއްލުންތަކެއް މި ބަޔާން ކުރެއްވި ޚާއްޞަ ގެއްލުންތަކެއް ދުނިޔަވީ އެދުން ބޮޑުވީމާ ލިބިގެންދާ. އެހެންމާ ދުނިޔަވީ އެދުމާ ބެހޭ ގޮތުން ވާހަކަކޮޅެއް ބަޔާން ކުރެވިގެން މިދިޔައީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔަވީ އެދުންތަކުން އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވުން. އަދި އާޚިރަތަށްޓަކާ މަސައްކަތްކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅެމުންދާއިރުގަ އެކަލާނގެއަށްޓަކާ ހެޔޮ ކަންތައްތައް ކުރުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.